옛날 아주 먼 옛날에 산새들이 조용히 지저귀고 맑은 시냇물이 졸졸 흐르는 평화롭고 아름다운 산골 마을이 하나 있었습니다. 그 마을의 어귀에는 오래된 소나무 한 그루가 서 있었고 그 나무 아래로는 낡았지만 정갈하게 정돈된 초가집 한 채가 자리 잡고 있었지요. 집 앞마당에는 맑은 물이 끊임없이 솟아나는 깊은 우물이 하나 있었으며 그 옆으로는 볕이 아주 잘 드는 넓은 마당 한 구석에 크고 작은 장독들이 가지런히 놓여있는 장독대가 보였습니다. 이 작고 고즈넉한 초가집에는 평생을 흙과 함께 살아오며 욕심 없이 맑고 따뜻한 마음을 간직한 채 살아가는 백발의 가난한 노인이 홀로 조용히 머물고 있었습니다. 노인은 비록 가진 재물이 많지 않아 끼니를 걱정해야 할 때도 종종 있었지만 그의 얼굴에는 언제나 잔잔하고 평온한 미소가 떠나지 않았으며 이웃을 향한 다정한 인사를 잊지 않았습니다. 노인에게는 아주 먼 옛날부터 집안 대대로 조용히 전해 내려오는 특별하고 귀한 술을 빚는 훌륭한 비법이 하나 숨겨져 있었습니다. 그가 빚어낸 술은 여느 주막에서 파는 탁하고 독한 술과는 질적으로 달랐으며 마치 산속 깊은 곳에서 피어나는 은은한 들꽃 향기처럼 부드럽고 맑은 향기를 머금고 있어서 한번 그 향을 맡은 사람은 결코 그 맛을 잊을 수 없었다고 합니다. 이 특별하고 맑은 술을 빚기 위해 노인은 매일 아침 동이 트기도 전에 일찍 일어나 산 중턱에 있는 깨끗한 바위 틈에서 흘러나오는 가장 차갑고 맑은 이슬물을 정성껏 길어왔습니다. 그는 뒷산에서 자라는 이름 모를 신비로운 약초의 잔뿌리들을 조심스럽게 캐어다가 깨끗한 물에 여러 번 씻고 햇볕에 바짝 말린 뒤에 정성스럽게 고두밥을 지어 함께 항아리에 넣고 오랜 시간 동안 정성을 다해 술을 발효시켰습니다. 노인은 술이 익어가는 독 앞에서 매일같이 두 손을 모으고 마을 사람들의 건강과 평안을 진심으로 기원하며 그저 좋은 마음으로 맑은 술이 완성되기를 조용히 기다리고 또 기다렸습니다. 달빛이 유난히 밝게 비추는 밤이 되면 술독에서는 보글보글 작고 경쾌한 소리가 나면서 익어가는 냄새가 온 마당을 가득 채웠는데 노인은 그 소리를 마치 오랜 벗의 다정한 속삭임처럼 여기며 기뻐했습니다. 노인은 자신이 만든 이 귀한 술을 결코 돈을 받고 팔지 않았으며 그저 농사일에 지친 이웃들이 집 앞을 지나갈 때면 조용히 불러세워 시원한 술 한 사발을 건네며 그들의 고단함을 다정하게 위로해 주었습니다. 사람들은 노인의 따뜻한 마음이 가득 담긴 그 술을 마시고 나면 하루의 모든 피로가 봄눈 녹듯이 사라지고 마음의 평화가 찾아온다며 노인에게 깊은 감사를 표하곤 했습니다. 봄이 오면 마당가에 심어둔 벚나무에서 연분홍 벚꽃잎이 바람에 날려 술독 뚜껑 위로 소복하게 내려앉았고 노인은 그 아름다운 풍경을 바라보며 웬마루에 앉아 낡은 곰방대를 조용히 입에 물곤 했습니다. 노인의 유일하고 소박한 바람은 그저 지금처럼 맑은 공기를 마시며 욕심 부리지 않고 이 정성스러운 술을 빚어 이웃들과 웃으며 나누고 남은 여생을 이 고요한 초가집에서 평화롭게 늙어가는 것뿐이었습니다. 그는 자신의 비법이 세상에 알려져 돈벌이의 수단으로 전락하거나 사람들의 헛된 탐욕에 물드는 것을 가장 두려워했기에 그 누구에게도 술을 빚는 정확한 재료와 발효의 과정을 자세히 말해준 적이 없었습니다. 여름이 되어 뜨거운 태양이 내리쬐고 굵은 장맛비가 마당을 거세게 적실 때에도 노인은 행여나 빗물이 장독 안으로 스며들어 귀한 술의 맛을 상하게 할까봐 밤잠을 설쳐가며 항아리들을 정성껏 돌보았습니다. 지프로 두툼하게 엮은 이형을 덮어 비를 막아주고 날이 개면 재빨리 뚜껑을 열어 신선한 바람이 독 안으로 스며들게 하여 술이 맑은 숨을 쉴 수 있도록 정성을 다해 보살피는 노인의 모습은 무척이나 헌신적이었습니다. 이러한 노인의 지극한 정성과 깨끗한 자연의 기운이 온전히 합쳐졌기에 그 초가집 장독대에서 익어가는 술은 단순한 마실거리를 넘어서 마을 전체의 자랑이자 사람들의 지친 마음을 달래주는 신비로운 영약과도 같았습니다. 가을이 찾아와 앞산과 뒷산이 붉고 노란 단풍으로 아름답게 물들고 들판에 곡식이 풍성하게 익어갈 무렵이면 노인은 수확을 마친 이웃 농부들을 자신의 작은 마당으로 초대하여 정성껏 빚은 햇술을 아낌없이 대접했습니다. 어르신, 이 맑고 향기로운 술 덕분에 올 한 해 농사의 고단함이 씻은 듯이 사라집니다요. 하며 땀 흘린 농부들이 밝게 웃으며 감사의 인사를 건넬 때면 노인은 그저 물이 맑고 바람이 좋아서 그런 것이지 내 재주가 무슨 소용이 있겠소.
라며 겸손하게 대답하며 그들의 빈잔에 맑은 술을 다시 가득 채워주곤 했습니다. 겨울이 되어 온 세상이 새하얀 눈으로 덮이고 매서운 칼바람이 문풍지를 심하게 흔드는 밤에도 노인의 집안에서는 따뜻한 온기와 함께 술이 익어가는 달큰한 향기가 끊임없이 흘러나와 추위를 부드럽게 녹여주었습니다. 노인은 따뜻한 아랫목에 앉아 오래된 헝겊을 바늘로 꿰매며 혹여나 찬바람이 술독에 스며들어 발효가 멈추지는 않을까. 걱정스러운 마음에 깊은 밤에도 몇 번이나 문을 열고 마당의 장독대를 조심스럽게 살피곤 했습니다. 그토록 가난하고 외로운 삶이었지만 노인의 마음속에는 자신이 빚어낸 술로 인해 이웃들이 잠시나마 시름을 잊고 환하게 웃을 수 있다는 사실, 하나만으로도 세상을 다 가진 듯한 풍요로움과 잔잔한 행복이 언제나 가득했습니다. 이웃 마을에까지 노인의 신비로운 술맛에 대한 소문이 조금씩 퍼져나가기 시작하면서 가끔 낯선 사람들이 값비싼 비단이나 금부치를 들고 초가집으로 찾아와 그 비법을 팔라고 간곡하게 부탁하는 일도 종종 생겨나기 시작했습니다. 하지만 노인은 그들이 내미는 커다란 재물 앞에서도 한치의 흔들림 없이 평온한 미소를 지으며 이 술은 맑은 마음과 자연이 빚어내는 것이지 헛된 돈으로 사고 팔 수 있는 물건이 결코 아닙니다. 라며 그들의 제안을 단호하지만 아주 부드러운 목소리로 정중하게 거절하고 집 밖으로 돌려보냈습니다. 노인은 물질적인 풍요보다는 자신의 순수한 마음을 지키고 싶어 했습니다. 노인은 재물을 임하 욕심을 부리는 순간 술의 맑은 향기가 탁하게 변하고 이웃과 나누던 순수한 기쁨마저 영원히 사라져버릴 것이라는 사실을 오랜 세월의 지혜를 통해 이미 너무나도 잘 알고 있었습니다. 그렇기에 그는 자신의 작은 마당 한 구석에서 조용히 숨쉬고 있는 장독대를 세상의 헛된 탐욕으로부터 온전히 지켜내는 것이 자신의 남은 생애에 주어진 가장 중요하고 가치 있는 마지막 임무라고 굳게 믿었습니다. 날마다 우물가에서 차가운 물로 세수를 하며 자신의 마음을 거울처럼 맑게 다듬어가는 노인의 모습은 흡사 세상의 모든 욕망을 초월하여 자연과 하나가 된 깨달은 자의 평온한 자태를 보여주는 듯 했습니다. 마을 사람들은 그런 노인을 마음 깊이 존경하고 따랐으며 혹시라도 그의 집에 택감이 부족하거나 식량이 떨어질 때면 누가 먼저랄 것도 없이 각자의 집에서 정성껏 음식과 장작을 가져다주며 그를 보살폈습니다. 노인은 이웃들이 전해주는 따뜻한 정성에 항상 눈시울을 붉히며 감동했고 그들에게 보답하는 유일한 길은 더욱 맑고 정성스러운 술을 빚어 그들의 지치고 고단한 삶에 작은 위로를 건네는 것뿐이라고 생각하며 정진했습니다. 이렇게 맑은 술 한 사발과 따뜻한 마음이 조용히 오가는 산골 마을은 언제나 다툼 없이 평화로웠고 노인의 낡은 초가집은 마을 사람들의 지친 마음을 달래주는 가장 편안하고 따뜻한 안식처로 굳건히 자리 잡았습니다. 하지만 시간이 흐르고 소문이 꼬리에 꼬리를 물고 점점 더 멀리 퍼져나가자 노인의 마음 한구석에는 설명할 수 없는 작은 불안감이 마치 가을바람에 흔들리는 나뭇잎처럼 조용히 그러나 지속적으로 피어나기 시작했습니다. 아무리 문을 꼭꼭 걸어 잠그고 맑은 마음으로 평화롭게 살고자 노력해도 언젠가는 인간의 지독한 탐욕이 이 조용한 산골 마을의 평화를 깨뜨리고 자신의 소중한 비법을 억지로 빼앗으려 들지도 모른다는 생각 때문이었습니다. 깊은 밤, 홀로 잠에서 깨어 어두운 마당에 우두커니 서 있는 장독대를 물끄러미 바라볼 때면 노인은 제발 자신이 눈을 감는 그날까지 이 맑은 술의 향기가 변하지 않기를 하늘에 간절히 기도했습니다. 어느 날 아침, 노인이 평소처럼 이슬을 머금은 신비로운 약초를 캐기 위해 뒷산의 좁은 산길을 천천히 오르고 있을 때 숲속에서 길을 잃고 날개가 부러져 바닥에 떨어진 작은 파랑새 한 마리를 발견하게 되었습니다. 마음씨 고운 노인은 불쌍한 새를 두 손으로 조심스럽게 감싸 안고 집으로 데려와 상처난 날개에 정성껏 약초를 지식이어 발라주고 맑은 우물물을 먹이며 며칠 동안 자신의 자식처럼 지극정성으로 보살펴 주었습니다. 노인의 지극한 정성 덕분에 파랑새는 기적처럼 건강을 회복했고 노인의 낡은 팻마루에 앉아 아름다운 목소리로 지저귀며 그가 외롭지 않도록 매일같이 다정한 동무가 되어주어 집안에는 더욱 따뜻한 생기가 감돌게 되었습니다. 파랑새가 곁에 머물게 된 이후로 신기하게도 술이 익어가는 속도가 더욱 좋아졌고
항아리 뚜껑을 열 때마다 피어오르는 맑은 향기는 이전보다 훨씬 깊고 그윽해져서 온 마을에 아름다운 꽃향기처럼 퍼져나갔습니다. 노인은 잼마루에 앉아 날아오르는 새를 다정하게 바라보며 네가 나의 적적한 마음을 위로해주니 이 술에도 너의 맑은 기운이 스며들어 더욱 향기로운 맛을 내는 모양이로구나 라고 기쁜 마음으로 혼잣말을 중얼거렸습니다. 마을 사람들은 향기가 더욱 짙어진 노인의 술을 맛보고는 감탄을 금치 못했고 맑은 술 한 잔에 담긴 노인의 평온한 마음과 새의 지적임이 사람들의 영혼까지 맑게 정화해주는 것 같다고 입을 모아 칭송했습니다. 그럼에도 불구하고 노인의 깊은 주름진 이마에 가끔씩 스치는 미세한 수심은 그가 여전히 세상에 보이지 않는 위협으로부터 자신의 순수한 공간과 이 특별한 술을 끝까지 지켜낼 수 있을지에 대한 깊은 고민을 보여주었습니다. 그는 맑은 우물물에 비친 자신의 늙고 쇠약해진 얼굴을 가만히 들여다보며 자신의 힘이 다하는 날이 오더라도 이 술을 빚는 맑고 깨끗한 마음의 비법만큼은 헛된 욕심에 결코 더럽혀지지 않고 조용히 땅으로 돌아가기를 바랐습니다. 어둠이 짙게 내린 밤, 문풍지 틈으로 스며드는 차가운 바람 소리를 들으며 노인은 다시 한번 옷깃을 여미고 바깥마당의 장독대를 향해 마음속으로 조용한 기도를 올리며 흔들리지 않는 굳건한 평정심을 조용히 다듬어 나갔습니다. 비가 오나 눈이 오나 한결같은 모습으로 장독대를 지키는 노인의 굽은 뒷모습은 마을 사람들에게 커다란 바위처럼 든든한 믿음을 주었고 그의 존재 자체가 산골 마을의 영혼을 맑게 지켜주는 든든한 수호신처럼 여겨졌습니다. 아이들이 마당가에서 뛰어놀다가 실수로 장독대 근처에 다가가도 노인은 결코 큰 소리로 화를 내지 않았으며 오히려 아이들의 머리를 다정하게 쓰다듬어주며 맑은 물 한 바가지를 떠서 시원하게 내어주며 자애로운 웃음을 지어 보였습니다. 그는 욕심 없이 베푸는 삶이 얼마나 평화롭고 아름다운 것인지를 자신의 일상적인 행동과 따뜻한 미소를 통해 마을 사람들에게 말없이 그러나 가장 강력한 방법으로 매일매일 가르쳐주고 있었던 것입니다. 어느 비가 추적추적 내리는 쓸쓸한 저녁 무렵 노인은 화로에 따뜻한 불을 피워놓고 홀로 앉아 오래된 집신을 삼으며 조용히 지난 세월의 아름다운 추억과 맑은 술에 얽힌 소박한 이야기들을 하나둘씩 회상하고 있었습니다. 결국 모든 것은 물이 흐르듯 자연의 이치대로 순리대로 흘러가야 하는 법이지. 억지로 잡으려 한다고 해서 남는 것도 없고 억지로 감춘다고 해서 영원히 숨길 수 있는 것도 아니지 않은가 라며 고개를 끄덕였습니다. 그의 낡고 소박한 초가집 안에는 욕심 없는 노인의 고요한 독백과 함께 타닥타닥 타들어가는 장작, 불빛만이 고즈넉하게 흔들리며 평화롭지만 어딘가 모르게 조금은 외롭고 쓸쓸한 밤의 기운을 조용히 채워나가고 있었습니다. 노인은 평생을 홀로 지내왔지만 흙과 물, 그리고 바람과 함께 호흡하며 맑은 술을 빚어온 시간들이 있었기에 자신의 삶이 결코 무의미하거나 헛되지 않았다고 믿으며 마음속 깊은 곳에서부터 잔잔한 감사를 느꼈습니다. 만약 누군가가 맑고 진실한 마음으로 이 술을 빚는 법을 배우고자 한다면 대가 없이 그 지혜를 기꺼이 나누어 주겠지만 세상에는 겉과 속이 다른 탐욕스러운 이들이 너무나 많다는 것을 그는 누구보다 잘 알았습니다. 그렇기에 그는 자신의 마음의 문을 더욱 굳게 닫고 오로지 자연이 허락하는 시간 속에서 스스로의 노동과 정성으로만 가장 순수한 술을 완성해내는 고독하고도 거룩한 작업에 온전히 자신의 모든 삶을 바치기로 굳게 다짐했습니다. 매일 밤 잠자리에 들기 전 노인은 항상 깨끗한 물로 몸을 단정히 씻고 낡은 배적삼을 갈아입은 뒤에 방 한가운데에 무릎을 꿇고 앉아 하늘을 향해 마을의 평화와 안녕을 비는 정성스러운 기도를 올렸습니다. 그의 기도는 자신을 위한 헛된 소망이 아니라 그저 이 산골 마을에 아픈 사람이 없고 다투는 이웃이 없으며 자신이 빚는 맑은 술이 사람들의 마음에 작은 위로가 되게 해달라는 너무나도 소박하고 진실된 것이었습니다. 노인의 방 안에는 값비싼 가구나 병풍 하나 없었지만 맑고 깨끗한 그의 영혼이 뿜어내는 밝은 기운 덕분에 낡은 초가집은 세상 그 어떤 화려한 궁궐보다도 평온하고 아늑한 분위기로 가득 채워져 있었습니다. 하지만 폭풍우가 몰아치기 전에 바다가 가장 고요하고 적막하듯이 노인의 평화로운 초가집과 산골 마을을 감싸고 있는 이 깊은 정적 속에는 머지않아 다가올 거대한 소용돌이의 희미한 그림자가 아주 조금씩 짙게 드리워지고 있었습니다.
노인은 이따금씩 마당 앞을 지나가는 낯선 이들의 발걸음, 소리나 밤바람에 섞여 들려오는 출처를 알 수 없는 기이한 속삭임에 등골이 서늘해지는 것을 느끼며 무언가 알 수 없는 불안감에 휩싸여 깊은 한숨을 내쉬곤 했습니다. 자신이 평생을 바쳐 지켜온 이 맑고 향기로운 술의 비밀이 결국 누군가의 더러운 욕망에 의해 산산조각 날지도 모른다는 슬픈 예감은 늙은 노인의 여린 마음을 조용히, 그러나 매우 날카롭게 찌르고 있었습니다. 뒷산에서 불어오는 서늘한 밤바람이 창호지를 스치고 지나갈 때면 노인은 흔들리는 촛불 아래에서 오래된 나무 상자를 꺼내어 그 안에 소중하게 간직해둔 말린 신비의 약초들을 거친 손으로 가만히 쓸어 안으며 마음을 진정시켰습니다. 이 붉고 향기로운 뿌리들은 맑은 이슬과 정갈한 마음을 만나면 사람을 살리는 약술이 되지만 탐욕과 거짓을 만나면 어떤 끔찍한 재앙을 불러올지 아무도 모른다네. 라고 노인은 자신에게 경고하듯 아주 낮은 목소리로 중얼거렸습니다. 자연의 섭리와 영혼의 맑음을 굳게 믿어온 그였기에 술에 깃든 신비로운 힘이 불순한 마음을 가진 자의 손에 들어갔을 때 일어날 수 있는 무서운 일들을 상상하는 것만으로도 온몸이 차갑게 떨려오는 것을 막을 수 없었습니다. 이처럼 고요하고 평화로워 보이는 노인의 초가집 안에서는 욕심 없는 노인의 맑은 마음과 세상의 탐욕으로부터 비법을 지켜내고자 하는 깊은 근심이 마치 빛과 그림자처럼 밤마다 교차하며 조용히 숨막히는 긴장감을 만들어내고 있었습니다. 마을 사람들은 맑은 술의 향기에 취해 노인의 깊은 속마음까지는 차마 헤아리지 못했고 그저 매일 아침 우물가에서 물을 내는 늙고 온화한 노인의 평화로운 모습에만 안도하며 하루하루의 고단한 일상을 힘겹게 살아가고 있을 뿐이었습니다. 노인은 언제 들이닥칠지 모르는 탐욕의 그림자를 경계하면서도 묵묵히 쌀을 씻고 고두밥을 찌며 오늘도 변함없이 마을 사람들의 지친 하루를 달래줄 가장 맑고 향기로운 술을 정성스럽게 빚어 항아리에 조심스럽게 담고 있었습니다. 산새들이 잠들고 풀벌레 소리만이 마당을 가득 채우는 깊은 밤이 되면 노인은 밤마루에 조용히 걸터앉아 밤하늘에 밝게 빛나는 둥근 달을 올려다보며 자신의 모든 근심과 걱정이 저 달빛에 깨끗이 씻겨 내려가기를 간절히 바랐습니다. 평생을 가난하지만 정직하게 살아온 노인에게 이 집과 마당의 장독대는 세상의 전부였으며 그곳에서 익어가는 맑은 술은 자신의 삶 그 자체이자 세상을 향해 건네는 가장 따뜻하고 다정한 위로의 인사와도 같은 소중한 의미였습니다. 부디 내일도 맑은 햇살이 장독대를 포근하게 비추고 이 평화로운 일상이 깨지지 않기를 두 손 모아 기도하며 노인은 무거운 눈꺼풀을 서서히 내리고 깊고 고요한 산골 마을의 정막 속으로 천천히 빠져들고 있었습니다. 밤하늘의 은하수가 장독대 위로 흐르듯 아름답게 펼쳐진 모습을 바라보던 노인은 문득 어린 시절 맑은 물가에서 뛰놀던 기억을 떠올리며 입가에 잔잔한 미소를 지었고 그 평화로운 미소는 낡은 초갓집을 환하게 밝혀 주었습니다. 세상의 헛된 욕망이 이 깊은 산속까지 닿지 않기를, 그리고 자신의 맑은 술이 사람들의 마음에 오래도록 평안을 주기를 바라는 노인의 순수한 소망은 밤바람을 타고 산 너머 멀리 조용히 퍼져나가는 듯 했습니다. 비록 가난하고 외로운 삶이지만 맑은 영혼을 지닌 노인의 숨결 속에서 신비로운 약초와 맑은 물이 빚어내는 향기로운 술은 오늘 밤에도 어김없이 생명의 기운을 머금고 도간에서 조용하고 평화롭게 맛있게 익어가고 있었습니다. 마을을 휘감아 도는 서늘한 밤 공기가 노인의 굽은 어깨를 가볍게 토닥여주는 듯했고 노인은 방으로 들어가 낡은 이불을 덮고 누워 내일 아침 새롭게 피어날 맑은 술의 향기를 상상하며 깊은 단잠에 빠졌습니다. 이 조용한 산골 마을의 고즈넉한 풍경과 가난하지만 따뜻한 마음을 가진 노인의 정성스러운 손길은 앞으로 다가올 기이하고도 무서운 사건을 전혀 상상하지 못한 채 오직 맑고 평화로운 오늘 밤의 고요함만을 조용히 즐기고 있었습니다. 하지만 내일 해가 뜨고 나면 노인이 그토록 두려워하던 인간의 끝없는 탐욕이 낯선 얼굴을 하고 이 조용한 초갓집의 쌀이 문을 거칠게 흔들게 될 것이라는 사실을 달빛만이 조용히, 아주 조용히 알고 있을 뿐이었습니다. 마을 어귀에는 크고 화려한 주막을 운영하는 욕심 많은 주모가 한 명 살고 있었습니다.
그녀는 겉으로는 사람들에게 친절하게 웃으며 곰살맞게 굴었지만 속으로는 늘 어떻게 하면 돈을 더 많이 벌 수 있을까 궁리만 하는 매우 탐욕스러운 여인이었습니다. 어느 날부터인가 지나가는 과객들이 주막에 술을 마시고는 산골 노인이 빚는 맑고 향기로운 술맛과 비교하며 불평을 늘어놓기 시작하자 주모의 심기는 몹시 불편해졌습니다. 그녀는 자신이 파는 비싸고 독한 술보다 늙은 노인이 거저 나누어주는 맑은 술이 사람들의 입에 끊임없이 오르내리는 것을 도저히 참을 수가 없었고 결국 질투심에 사로잡혀 며칠 동안 밤잠을 설쳐야만 했습니다. 주모는 어떻게든 그 늙은 노인의 신비로운 술 빚는 비법을 알아내어 자신의 주막에서 비싼 값에 팔아 큰돈을 벌겠다는 엉큼하고도 위험한 계획을 몰래 세우기 시작했습니다. 그녀는 날이 밝자마자 평소 입지 않던 수수한 옷으로 갈아입고 손에는 김이 모락모락 피어오르는 먹음직스러운 고기만두와 떡을 가득 담은 바구니를 든 채 노인의 낡은 초가집을 향해 산길을 부지런히 올라갔습니다. 어르신 혼자 계시느라 적적하실 텐데 제가 맛있는 참을 좀 내왔습니다요. 라며 주모는 마당에 들어서자마자 혀끝에 꿀을 바른 듯한 거짓된 목소리로 노인을 친근하게 부르며 굽은 등을 어루만지는 척했습니다. 맑고 고운 심성을 가진 노인은 주모의 갑작스러운 방문이 조금 당황스럽기는 했지만 이웃의 호의를 매몰차게 거절할 수가 없어서 그녀를 맨마루로 따뜻하게 맞이하며 차를 내어주었습니다. 주모는 갯마루에 엉덩이를 걸치고 앉아 쉴 새 없이 마을의 시시콜콜한 잡동사니 이야기들을 늘어놓으며 틈만 나면 여우처럼 교활한 눈동자를 이리저리 굴려 노인의 부엌과 장독대, 주변을 탐색했습니다. 어르신이 빚으시는 그 술이 영약이라는 소문이 파다한데 대체 어떤 귀한 재료를 쓰시길래 그런 기가 막힌 맛이 나는 것인지요? 라며 주모는 슬쩍 본론을 꺼내며 노인의 안색을 조심스럽게 살폈습니다. 노인은 인자하고 부드러운 미소를 지으며 그저 맑은 산물과 바람, 그리고 좋은 마음으로 정성을 다해 기다리는 것뿐이지 특별한 재료나 비법 같은 것은 따로 없다네 라며 말을 아꼈습니다. 하지만 주모는 노인의 그 말을 조금도 믿지 않았고 필시 보이지 않는 곳에 엄청나게 비싼 약초나 특별한 누룩을 몰래 숨겨두었을 것이라고 굳게 확신하며 입술을 질끈 깨물었습니다. 그녀는 오늘 당장 비법을 알아내지 못한다면 앞으로 매일같이 찾아와서라도 반드시 그 비밀을 파헤치고야 말겠다는 끈질기고 독한 결심을 마음속 깊은 곳에 단단히 새기며 바구니를 챙겨 들고 산을 내려왔습니다. 그날 이후로 주모는 마치 친딸이라도 된 것처럼 하루가 멀다 하고 노인의 집에 찾아와 마당에 잡초를 뽑아주거나 부엌에 무쇠솥을 닦아주며 억지스러운 일손 돕기를 자처했습니다. 노인은 내가 아직 내 한 몸 건사할 힘은 충분하니 이리 고생하지 않아도 괜찮다네 라며 여러 번 만류했지만 주모는 막무가내로 고집을 부리며 노인의 곁에 찰거머리처럼 머물렀습니다. 그녀의 진정한 목적은 노인을 돕는 것이 아니라 노인이 술을 빚기 위해 사용하는 재료들의 출처와 발효시키는 과정의 비밀을 자신의 두 눈으로 직접 훔쳐보는 것이었기에 잠시도 노인에게서 시선을 떼지 않고 일거수일투족을 감시했습니다. 어느 이른 새벽 노인이 평소처럼 이슬을 맞으며 맑은 물을 헹고 신비로운 약초의 잔뿌리를 캐기 위해 헛간에서 낡은 바구니를 꺼내는 모습을 주모가 몰래 담너머로 지켜보고 있었습니다. 주모는 숨을 죽이고 노인의 뒤를 몰래 밟아 산 중턱의 바위 틈과 약초가 자라는 비밀스러운 장소를 정확하게 자신의 머릿속에 낱낱이 기억해두며 쾌재를 불렀습니다. 옳거니 저 붉은빛이 도는 이상하게 생긴 약초 뿌리와 바위 틈의 찬물에 그 대단한 술맛의 비밀이 숨겨져 있었구나 라며 주모는 속으로 검은 웃음을 삼키고는 들키지 않게 재빨리 산을 내려와 주막으로 돌아갔습니다. 주막으로 돌아온 주모는 당장 그날 밤으로 종업원들을 몰래 뒷산으로 보내 노인이 캐던 것과 똑같이 생긴 붉은 약초 뿌리들을 닥치는 대로 모조리 캐오라고 은밀하게 지시했습니다. 그러나 약초만으로는 노인의 그 깊고 맑은 술맛을 온전히 흉내낼 수 없다는 것을 깨달은 주모는 노인이 만들어둔 특별한 누룩과 잘 말려둔 재료들을 직접 훔쳐와야겠다고 마음먹었습니다. 달이 구름에 가려 주변이 칠흑같이 어두워진 늦은 밤. 주모는 검은 천으로 얼굴을 반쯤 가린 채 고양이처럼 발소리를 죽이고 다시 노인의 낡은 초가집을 향해 은밀하고 조심스러운 발걸음을 옮기기 시작했습니다.
밤 공기는 차가웠지만 주모의 마음속에는 큰 돈을 벌 수 있다는 뜨겁고 헛된 탐욕이 불길처럼 타오르고 있어서 추위조차 전혀 느끼지 못한 채 노인의 마당 안으로 조용히 스며들었습니다. 주모는 노인이 깊이 잠든 것을 확인하고는 곧장 부엌 옆에 딸린 어두운 헛간으로 스며들어가 노인이 정성껏 말려 가지런히 갈무리해 둔 붉은 약초, 자루와 비법 누룩을 몽땅 훔쳐 자신의 커다란 보따리에 쑤셔 넣었습니다. 탐욕에 눈이 먼 그녀는 그것이 어떤 정성과 맑은 마음으로 다루어져야 하는 물건인지 전혀 알지 못한 채 그저 비싼 값에 팔아치울 요량으로 훔친 재료들을 서둘러 챙겨 어둠 속으로 쏜살같이 도망쳤습니다. 한편 노인과 젊은 시절부터 한 마을에서 오랜 세월을 함께 살아오며 누구보다 노인의 맑은 심성을 깊이 이해하고 아끼던 지혜로운 어르신 한 분이 아침 일찍 노인의 초가집을 찾아왔습니다. 어르신은 평소와 다르게 마당의 기운이 어수선하고 헛간의 문이 반쯤 열려있는 것을 보고는 직감적으로 무언가 불길한 일이 벌어졌음을 깨닫고 깊은 한숨을 내쉬며 갯마루에 걸터 앉았습니다. 이복의 간밤에 혹시 짐승이라도 다녀간 겐가? 아니면 필시 사람의 탈을 쓴 탐욕스러운 짐승이 자네의 맑은 정성을 탐내어 몹쓸 짓을 저지른 것이 분명하네. 라며 어르신은 안타까운 눈빛으로 헛간 쪽을 응시하며 말했습니다. 노인은 텅 빈 약초 자루와 누룩 항아리를 발견하고 허탈한 표정을 지었지만 이내 평정심을 되찾고 가져간 자가 이로운 곳에 쓴다면 그것으로 된 일이지요. 라며 덤덤하게 대답했습니다. 그러나 어르신은 단호하게 고개를 가로저으며 최근 며칠 동안 주모가 자네 곁을 맴돌 때 그녀의 눈에는 뱀처럼 시커먼 욕심이 가득 차 있었으니 부디 남은 헛간과 술독을 조심하게나 라고 조언을 건넸습니다. 어르신은 맑은 마음 없이 욕심으로 빚은 술은 결코 사람을 살리지 못하며 오히려 끔찍한 화를 불러올 것이라는 자연의 무서운 섭리를 누구보다 잘 알고 있었기 때문입니다. 어르신은 자리에서 일어나 노인의 두 손을 굳게 맞잡으며 다시 한번 진지하게 말했습니다. 자네가 빚어온 술은 그저 곡식과 물이 섞인 액체가 아니라 자네의 맑은 영혼과 평생의 정성이 담긴 것이네. 저 탐욕스러운 여인이 그것을 훔쳐다가 억지로 흉내내려 한다면 분명 항아리 속에서 무서운 재앙이 피어오를 것이니 마음을 단단히 먹고 대비를 해야 할 것이야. 노인은 어르신의 진심 어린 충고에 고개를 끄덕이면서도 부디 주모가 그 훔쳐간 재료들로 인해 큰 화를 입지 않기만을 속으로 조용히 그리고 간절하게 기원하고 있었습니다. 얼마 지나지 않아 마을에는 주막의 주모가 드디어 산골 노인의 맑고 향기로운 술맛을 뛰어넘는 기가 막힌 명주를 새롭게 빚어내어 곧 비싼 값에 내다 팔 것이라는 소문이 파다하게 퍼지기 시작했습니다. 마을 사람들은 주모가 평소에 워낙 이제에 밝고 수완이 좋은 여인이었기에 혹시라도 정말 노인의 술보다 더 맛있는 술을 만들어낸 것은 아닐까 하는 얄팍한 호기심에 삼삼오오 주막 앞으로 모여들어 수군거리기 바빴습니다. 이런 소문이 돌자 자연스럽게 산골 노인의 초갓집을 찾던 사람들의 발길은 뚝 끊어지게 되었고 노인의 고즈넉한 마당은 평소보다 훨씬 더 적막하고 쓸쓸한 기운만이 감돌며 깊은 고요에 잠겨버렸습니다. 텅 빈 마당을 바라보며 노인은 가벼운 한숨을 내쉬었지만 사람들의 발길이 끊어진 것에 대해 원망하거나 슬퍼하지 않았고 오히려 마음의 평화를 유지하기 위해 매일 아침 우물가에서 더욱 정성껏 찬물로 세수를 했습니다. 바람이 불어 나뭇잎이 흔들리는 것은 당연한 이치이니 사람들의 마음이 호기심에 이끌려 잠시 흔들리는 것 또한 자연스러운 일이지 라고 노인은 혼잣말을 하며 남은 술독들을 정성스럽게 닦고 그 위에 깨끗한 삼배천을 덮어두었습니다. 그는 어르신의 경고대로 주모의 탐욕이 어떤 기이한 결과를 불러올지 조용히 지켜보기로 했고 자신이 할 수 있는 유일한 일은 그저 흔들림 없이 이 맑은 마음을 끝까지 지키는 것뿐이라고 굳게 믿었습니다. 한편 주막에서는 주모가 훔쳐온 붉은 약초와 누룩을 자랑스럽게 펼쳐놓고 종업원들을 매섭게 다그치며 세상에서 가장 비싸고 화려한 술을 당장 빚어내라고 연일 고래고래 소리를 지르며 난리를 피우고 있었습니다. 그녀는 맑은 샘물 대신 우물 바닥에 고인 탁한 물을 대충 길어다 쓰고 정성을 다해 고두밥을 짓는 대신 남은 찬밥 덩어리들을 마구잡이로 항아리에 쑤셔 넣으며 오로지 빨리 술이 있기만을 탐욕스럽게 재촉했습니다.
주모의 머릿속에는 오로지 이 술을 양반들에게 비싼 값에 팔아 커다란 기와집을 사고 비단 옷을 입겠다는 더럽고 세속적인 욕망만이 가득 차 있었기에 훔친 재료들이 내뿜는 기이한 기운을 전혀 눈치채지 못하고 있었습니다. 며칠이 지나면서 주막의 커다란 도간에서는 부글부글 끓어오르는 소리와 함께 썩은 내에 가까운 시큼하고 불쾌한 냄새가 진동하기 시작했지만 주모는 그것이 독하고 깊은 명주가 익어가는 과정이라 굳게 믿으며 코를 쥐었습니다. 종업원들이 주모님 술에서 이상한 냄새가 나고 독이 심하게 뜨거워지는 것이 어째 좀 불길합니다요. 라며 걱정스럽게 만류했지만 주모는 시끄럽다. 내 놈들이 어찌 이 귀한 비법을 알겠느냐. 당장 뚜껑을 덮고 아궁이에 불이나 더 지펴라며 호통을 쳤습니다. 탐욕으로 얼룩진 그녀의 눈에는 오직 쏟아져 들어올 금화의 환영만이 보였을 뿐 항아리 속에서 조용히 자라나고 있는 끔찍한 재앙의 씨앗은 까마득히 모른 채 스스로 파멸해 넷으로 깊이 걸어 들어가고 있었습니다. 산골 노인의 집 주변을 맴돌던 파랑새도 주막 쪽에서 풍겨오는 역겨운 냄새를 맡고는 불안한 듯 날개를 퍼덕이며 슬프게 지저귀었고 마을의 개들도 밤마다 하늘을 향해 길게 울부짖으며 불길한 징조를 온몸으로 경고했습니다. 지혜로운 어르신은 햇마루에 앉아 주막 쪽 하늘로 피어오르는 검고 탁한 기운을 바라보며 혀를 끌 찼고 기어이 맑은 것을 탁한 욕심으로 더럽혔으니 머지않아 저 탐욕의 대가를 톡톡히 치르게 될 것이야 라며 무거운 한숨을 토해냈습니다. 겉으로는 소문으로 인해 활기를 띠는 듯 보였던 마을 안팎에는 점차 설명할 수 없는 음산하고 서늘한 기운이 조용히 스며들며 다가올 두려운 밤을 예고하듯 무거운 침묵이 짓누르고 있었습니다. 노인은 이러한 마을의 뒤숭숭한 분위기 속에서도 흔들림 없이 자신의 낡은 초가집 마당을 쓸고 잡초를 뽑으며 평소와 다름없이 맑고 단정한 일상을 고요하게 유지하고 있었습니다. 억울함이나 분노에 휩싸이기보다는 오히려 자신의 손을 떠난 귀한 재료들이 욕심 많은 자의 손에서 얼마나 끔찍하게 변질될지 너무나 잘 알았기에 오로지 주모가 겪게 될 큰 두려움을 불쌍하게 여기며 기도를 올릴 뿐이었습니다. 반면 주모는 매일 밤 술독 옆을 서성이며 뚜껑을 어루만지고 침을 꿀깍 삼키며 내일 아침이면 이 술을 모두 팔아치워 마을에서 가장 큰 부자가 될 것이라는 헛된 망상에 빠져 미친 듯이 웃어대곤 했습니다. 드디어 주모가 계획했던 술을 개봉하기로 한 전날 밤이 찾아왔고 유난히 구름이 짙게 끼어 달빛조차 자취를 감춘 칠흑같이 어둡고 스산한 밤이 마을 전체를 무겁게 짓누르기 시작했습니다. 바람마저 숨을 죽인 듯 고요한 주막의 뒷마당에는 오직 커다란 도간에서 무언가 맹렬하게 끓어오르며 요동치는 기괴하고 불길한 소리만이 진흙탕 끓듯 무겁게 울려 퍼지고 있었습니다. 짐승들조차 숨소리를 죽이고 웅크린 그 깊은 밤, 탐욕에 눈이 멀어 잠을 이루지 못하던 주모는 도저히 내일 아침까지 기다릴 수가 없어서 호롱불을 하나 켜들고 몰래 장독대로 발걸음을 재촉했습니다. 차가운 밤이슬이 마당을 적셨지만 주모의 손은 미친 듯한 설렘과 주체할 수 없는 탐욕으로 인해 마치 병에 걸린 사람처럼 파르르 떨리고 있었으며 심장은 귓가에서 방망이질하듯 미친 듯이 크게 뛰었습니다. 어디 늙은이가 꽁꽁 숨겨두었던 그 대단한 영약의 냄새를 한번 맡아볼까. 이술 한 사발이면 내 인생이 송두리째 바뀔 터이니 라며 그녀는 침을 꿀꺽 삼키고 조심스럽게 호롱불을 항아리 쪽으로 가까이 들이밀었습니다. 도간에서 흘러나오는 냄새는 코를 찌르는 악취에 가까웠지만 그녀는 그것이 독한 술기운 때문이라고 억지로 자신의 마음을 속이며 육중한 돌뚜껑을 두 손으로 힘겹게 들어 올릴 준비를 마쳤습니다. 뚜껑에 손을 대는 순간 마치 얼음장처럼 차갑고 서늘한 기운이 주모의 척추를 타고 섬뜩하게 흘러내렸지만 이미 재물에 완전히 눈이 멀어버린 그녀는 그 경고를 철저하게 무시해 버렸습니다. 그녀가 있는 힘을 다해 뚜껑을 반쯤 밀어내자 스윽 하는 기분, 나쁜 마찰음과 함께 짙고 붉은 연기가 마치 살아있는 뱀처럼 도간에서 스멀스멀 피어오르며 주모의 얼굴을 확 덮쳤습니다. 순간 호롱불이 파르르 떨리며 꺼질 듯 요동쳤고 숨이 막힐 듯한 지독하고 비릿한 피냄새가 사방으로 훅 끼쳐오자 주모는 흠칫 놀라 한 걸음 뒤로 물러서며 받은 기침을 내뱉었습니다. 같은 시각 산골 마을의 초가집에서 잠자리에 들어있던 노인은
갑자기 가슴 한구석이 옥죄어 오는 답답함을 느끼며 자리에서 벌떡 일어나 어둠 속에서 창호지 밖을 조용히 응시했습니다. 드디어 탐욕의 붉은 씨앗이 껍질을 깨고 끔찍한 실체를 드러내었구나. 맑은 마음이 없는 자가 만진 약초는 결코 약이 될 수 없음을 그 여인이 이제야 몸소 깨닫게 되겠지. 노인은 안타까운 목소리로 혼잣말을 중얼거리며 서둘러 낡은 두루마기를 챙겨 입었습니다. 그는 이 무서운 사태를 진정시키고 마을 사람들의 공포를 달래주어야 할 책임이 오롯이 자신에게 있다고 생각하며 어두운 밤길을 밝힐 작은 초롱에 조심스럽게 불을 붙였습니다. 지혜로운 어르신 역시 뜬 눈으로 밤을 지새우며 갯마루에 꼿꼿하게 앉아 마을 어귀 쪽을 뚫어지게 바라보고 있었는데 주막 쪽에서 피어오르는 불길하고 붉은 기운을 단번에 알아차렸습니다. 결국 인간의 아둔한 욕심이 저리도 끔찍한 괴물을 스스로 만들어내고야 말았구나. 늙은 친구가 큰 상처를 받지 않아야 할 터인데 걱정이로다. 라며 어르신은 집신을 신으며 서둘러 밖으로 나갈 채비를 서둘렀습니다. 어르신은 노인이 비법을 도둑맞은 날부터 오늘과 같은 무서운 기운이 마을을 덮칠 것을 분명히 예견하고 있었으며 이제는 늙은 친구를 도와 진실을 밝히고 탐욕에 찌든 주모를 꾸짖기 위해 나설 차례라고 굳게 결심했습니다. 다시 주막의 뒷마당 주모는 비릿한 냄새에 코를 틀어막으면서도 기어이 호롱불을 독 안으로 깊숙이 비추어 그 안에 담긴 명주의 영롱한 색깔을 확인하려는 고집을 꺾지 않았습니다. 그녀가 떨리는 손으로 빛을 비춘 순간 독 안에는 맑고 향기로운 명주 대신 흡사 방금 잡아 올린 짐승의 핏물처럼 검붉고 끈적이는 액체가 가득 차서 소름 끼치게 부글거리고 있었습니다. 극도의 공포에 사로잡힌 주모는 비명을 지르려 했지만 목소리가 나오지 않았고 호롱불을 바닥에 떨어뜨린 채 그 자리에 주저앉아 덜덜 떨며 자신의 눈앞에 펼쳐진 기이하고 무서운 광경을 믿지 못해 안면을 크게 일그러뜨렸습니다. 부글거리는 핏물 위로는 훔쳐온 붉은 약초의 잔뿌리들이 마치 죽은 사람의 핏줄처럼 징그럽게 얽혀 둥둥 떠다니고 있었고 썩은 누룩의 악취는 구역질을 참을 수 없게 만들었습니다. 주모는 이것이 도대체 무엇이란 말이냐. 내 금덩이들이 어찌하여 이리 끔찍한 핏물로 변해버렸단 말이냐. 라고 속으로 처절하게 절규하며 엉금엉금 기어서라도 그 끔찍한 장독대에서 도망치려 발버둥을 쳤습니다. 탐욕으로 가득 찼던 그녀의 심장은 이제 엄청난 공포와 두려움으로 차갑게 얼어붙었고 노인의 맑은 마음을 짓밟고 비법을 훔쳐낸 자신의 악행이 얼마나 큰 저주를 불러왔는지 뼈저리게 후회하기 시작했습니다. 바닥에 엎드려 벌벌 떠는 주모의 귓가에는 바람에 흔들리는 나뭇가지 소리조차 마치 자신을 비웃고 원망하는 원기들의 울음소리처럼 소름 끼치게 들려왔고 그녀는 두 귀를 꽉 틀어막은 채 울부짖었습니다. 날이 밝으면 이 끔찍한 사실이 온 마을에 알려질 것이고 사람들은 욕심에 눈이 멀어 괴물을 만들어낸 자신을 향해 침을 뱉고 돌을 던질 것이라는 생각에 주모의 눈에서는 뒤늦은 회한의 눈물이 뚝뚝 떨어졌습니다. 산골 초가집에서 서둘러 발걸음을 재촉하는 노인의 초롱 불빛이 마을 어귀를 향해 천천히 다가오고 있었지만 공포에 질린 주모는 홀로 차가운 마당에 쓰러져 오직 다가올 무서운 아침만을 두려워하고 있었습니다. 칠흑같이 어두운 밤. 핏물처럼 변해버린 독을 마주한 주모는 바닥에 주저앉아 덜덜 떨고 있었습니다. 자신이 훔쳐온 신비로운 약초와 누룩이 이토록 끔찍한 재앙으로 변할 줄은 꿈에도 상상하지 못했기 때문입니다. 독 안에서는 끊임없이 기포가 터지며 부글거리는 기괴한 소리가 울려 퍼졌고 숨을 들이마실 때마다 코를 찌르는 역겨운 피비린내가 진동하여 헛구역질을 멈출 수가 없었습니다. 호롱불마저 꺼져버린 차가운 마당에서 그녀는 홀로 짐승처럼 울부짖었지만 깊은 밤의 정막은 그녀의 절망스러운 비명을 차갑게 삼켜버릴 뿐 그 누구도 그녀의 곁으로 다가와 구원의 손길을 내밀어주지 않았습니다. 공포에 질린 주모는 어떻게든 이 끔찍한 광경을 숨겨야 한다는 생각에 미친 듯이 허둥대며 바닥에 떨어진 육중한 돌뚜껑을 다시 들어올리려 안간힘을 썼습니다. 하지만 손발이 마비된 것처럼 굳어버려 마음대로 움직여주지 않았고 오히려 실수로 독을 건드리는 바람에 끈적하고 붉은 액체가 마당 바닥으로 기분 나쁘게 찰박이며 흘러넘치고 말았습니다. 붉은 물결이 바닥에 흙을 적시자 마치 땅이 피를 흘리는 듯한 섬뜩한 환영이 그녀의 눈앞에 펼쳐졌고
주모는 비명을 지르며 뒷걸음질을 치다가 그만 장독대 모서리에 부딪혀 힘없이 고꾸라지고 말았습니다. 밤이 더욱 깊어갈수록 주막 뒷마당에서 시작된 흉흉하고 서늘한 기운은 마치 보이지 않는 도간개처럼 산골 마을 전체로 스멀스멀 퍼져나가기 시작했습니다. 마을의 개들은 무언가 불길한 것을 본 것처럼 일제히 목을 길게 빼고 하늘을 향해 구슬프게 지저대었고, 나뭇가지에서 잠을 청하던 산새들도 기이한 기운에 놀라 푸드덕거리며 멀리 도망을 쳤습니다. 평소라면 달콤하고 맑은 술, 익는 냄새가 바람을 타고 흐를 고요한 밤이었지만 오늘 밤만큼은 숨이 턱턱 막힐 듯한 비릿한 악취와 썩은 내만이 마을의 좁은 골목길을 유령처럼 무겁게 배회하고 있었습니다. 다음 날 아침 동이 트고 날이 밝아왔지만 마을은 평소와 달리 짙고 탁한 안개에 휩싸여 한치 앞도 제대로 보이지 않는 기괴하고 우울한 분위기를 자아내고 있었습니다. 밤새 지저대던 개들도 지쳐 쓰러진 듯 마을은 쥐죽은 듯 고요했고, 사람들은 이른 아침부터 창호지 틈으로 스며드는 역겨운 냄새에 잠에서 깨어나 불안한 표정으로 서로의 얼굴을 쳐다보았습니다. 이게 대체 무슨 썩은 냄새란 말인가? 필시 마을에 무언가 큰 흉사가 벌어진 것이 틀림없네. 라며 사람들은 수건으로 코를 꽉 틀어막고 하나둘씩 살인문을 열고 조심스럽게 밖으로 나오기 시작했습니다. 악취의 근원지를 찾아 이리저리 코를 킁킁거리며 발걸음을 옮기던 마을 사람들은 결국 그 냄새가 마을 어귀에 있는 주막 쪽에서 흘러나오고 있다는 사실을 깨달았습니다. 사람들은 주모가 노인의 비법을 알아내어 기가 막힌 명주를 빚었다는 소문을 떠올리며 혹시나 술이 잘못되어 썩어버린 것은 아닐까 하는 의구심을 품고 삼삼오오 주막 앞으로 모여들었습니다. 하지만 주막 앞마당에 가까워질수록 냄새는 단순한 술썩은 내를 넘어 짐승의 피가 부패하는 듯한 끔찍한 악취로 변했고, 사람들의 얼굴에는 호기심 대신 짙은 공포와 경악이 서서히 번져가고 있었습니다. 평소 같았으면 아침 일찍부터 문을 활짝 열어젖히고 지나가는 손님들을 향해 콧소리를 내며 호객 행위를 했을 주모였지만, 오늘따라 주막의 문은 안으로 굳게 걸어 잠긴 채 죽은 듯이 고요했습니다. 마당 한 구석에는 어젯밤 주모가 쏟아버린 붉은 액체가 흙바닥에 말라붙어 시커먼 핏자국처럼 선명하게 남아 있었고, 그 주위로는 파리떼가 윙윙거리며 징그럽게 몰려들어 불길한 분위기를 더욱 고조시켰습니다. 사람들은 차마 주막 안으로 들어가지 못하고 열린 살인문 밖에서 서성거리며 주모 안에 있어. 대체 이 끔찍한 냄새는 어디서 나는 것이오? 라며 소리쳐 불렀지만 안에서는 아무런 대답도 들려오지 않았습니다. 방문을 굳게 걸어 잠근 채 방구석에 이불을 뒤집어 쓰고 웅크려 있던 주모는 밖에서 웅성거리는 마을 사람들의 목소리를 듣고는 심장이 덜컥 내려앉는 듯한 극도의 두려움을 느꼈습니다. 그녀의 머릿속에는 오직 자신이 저지른 도둑질이 만천하에 들통나고 저 끔찍한 핏물 괴물을 만들어낸 장본인으로 손가락질 받으며 쫓겨날 것이라는 무서운 상상만이 끊임없이 맴돌며 그녀의 숨통을 조여왔습니다. 큰 돈을 벌어 비단 옷을 입고 호의호식하겠다던 그녀의 얄팍하고 탐욕스러운 꿈은 하룻밤 사이에 산산조각이 났고, 이제 남은 것은 자신의 어리석은 욕심이 불러온 참혹한 대가와 벗어날 수 없는 깊은 절망뿐이었습니다. 그때 마을에서 가장 지혜롭고 사리가 밝기로 소문난 백발의 어르신이 굵은 지팡이를 짚고 무거운 발걸음을 이끌며 주막 앞마당으로 천천히 들어서 사람들을 향해 섰습니다. 어르신은 흙바닥에 얼룩진 검붉은 자국과 담장 너머로 피어오르는 탁한 기운을 날카로운 눈초리로 유심히 살펴본 뒤 혀를 끌참 차며 한탄 섞인 목소리로 매우 단호하게 말씀하셨습니다. 이 끔찍한 악취는 술이 썩은 냄새가 아니라 남의 정성을 탐낸 어리석은 자의 시커먼 욕심이 빚어낸 재앙의 냄새이니 함부로 독 곁에 다가가지 마시게. 라며 마을 사람들이 더 이상 접근하지 못하도록 앞을 가로막았습니다. 같은 시각 산골 깊은 곳에 자리한 낡은 초가집 앞마당에서는 노인이 언제나처럼 이른 새벽에 일어나 우물가에서 차갑고 맑은 물을 길어 정성껏 세수를 하며 마음을 다듬고 있었습니다. 노인은 간밤에 마을 전체를 뒤덮었던 불길하고 서늘한 기운을 온몸으로 느끼고 있었지만 결코 당황하거나 분노하지 않고
오히려 티 없이 맑은 평정심을 유지하기 위해 두 눈을 감고 기도를 올렸습니다. 그는 서랍에서 평소 아껴두었던 가장 깨끗하고 정갈한 하얀 배적삼을 꺼내어 단정하게 차려입으며 오늘이야말로 자신의 맑은 술이 가진 진짜 의미를 마을 사람들에게 똑똑히 보여주어야 할 때라고 조용히 결심했습니다. 노인은 주모가 훔쳐간 뒷산의 붉은 약초 뿌리가 본디 인간의 마음을 거울처럼 투명하게 비추는 매우 영험하고 신비로운 기운을 품고 있다는 사실을 대대로 전해들어 너무나 잘 알고 있었습니다. 그 약초는 맑은 이슬과 욕심 없는 정갈한 마음을 만나면 사람의 몸을 치유하고 마음을 평안하게 하는 최고의 명주가 되지만 탐욕과 거짓으로 물든 탁한 손길이 닿으면 독을 품은 핏물처럼 변해버리는 무서운 성질을 지녔던 것입니다. 주모의 시커먼 욕심과 깨끗하지 못한 물, 그리고 성급한 마음이 한데 엉켜 그 귀한 약초가 분노를 이기지 못하고 끔찍한 재앙의 형태로 뿜어져 나온 것임을 노인은 이미 정확하게 꿰뚫어 보고 있었습니다. 노인은 낡은 집신을 단단히 동여매고 굽은 허리를 곧게 편 채 마을의 혼란을 잠재우고 모든 진실을 명명백백하게 밝히기 위해 주막을 향해 조용하고도 묵직한 발걸음을 내딛기 시작했습니다. 신기하게도 노인이 산길을 걸어 내려올 때마다 마을을 무겁게 짓누르던 탁하고 짙은 안개가 마치 빛을 만난 어둠처럼 서서히 걷히며 길을 열어주는 듯한 신비로운 광경이 펼쳐졌습니다. 평생을 자연과 동화되어 욕심 없이 맑게 살아온 노인의 몸에서 뿜어져 나오는 깨끗하고 성스러운 기운이 주모의 탐욕이 만들어낸 흉흉한 악취를 조금씩 밀어내며 마을에 다시 평화의 숨결을 불어넣고 있는 것만 같았습니다. 산길을 다 내려와 주막 앞에 도착한 노인을 발견한 마을 사람들은 마치 든든한 구원자를 만난 듯 일제히 그에게 몰려가 다급하고 걱정스러운 목소리로 쉴 새 없이 질문을 쏟아냈습니다. 어르신 주모가 어르신의 비법을 배워 기가 막힌 술을 담갔다더니 이 역겨운 냄새는 대체 어찌 된 영문입니까요? 혹시 우리 마을에 몹쓸 역병이라도 돌려는 징조가 아니옵니까? 라며 사람들은 두려움에 떨며 물었습니다. 평소 노인의 맑은 술을 마시며 위로를 받았던 사람들이었기에 그의 비법이 이런 끔찍한 결과를 낳았다는 사실을 도저히 믿고 싶어 하지 않는 절박한 눈빛이 그들의 얼굴에 역력하게 드러나 있었습니다. 노인은 사람들의 불안한 눈동자를 하나하나 다정하게 마주보며 인자하고 부드러운 미소를 지어 보였고 그의 차분하고 따뜻한 태도에 사람들의 요동치던 마음도 조금씩 진정되는 듯했습니다. 모두들 너무 두려워하지 마시오. 이 냄새는 내 술의 향기가 아니라 자연의 순리를 거스르고 억지로 남의 것을 탐한 헛된 욕심이 부패하면서 나는 거짓된 악취일 뿐이라오. 노인은 평온하지만 힘있는 목소리로 대답하며 사람들을 안심시켰습니다. 그는 진실은 결코 변하지 않으며 맑은 마음은 어둠에 결코 잡아먹히지 않는다는 깊은 진리를 행동으로 보여주기 위해 사람들을 이끌고 주막 안쪽으로 천천히 걸음을 옮겼습니다. 주막 뒷마당으로 들어서자 코를 찌르는 악취는 숨을 쉴 수 없을 만큼 더욱 지독해졌고 커다란 장독의 틈새로는 여전히 검붉은 연기가 스멀스멀 피어오르며 주변의 공기를 오염시키고 있었습니다. 장독 주변에는 주모가 급하게 도망치다 떨어뜨린 노인의 낡은 약초, 자루와 누룩을 담았던 익숙한 삼배 주머니가 아무렇게나 뒹굴고 있어 그녀가 비법을 훔쳐갔다는 사실을 누구의 입을 빌리지 않고도 너무나 명백하게 증명해 주고 있었습니다. 마을 사람들은 흙바닥에 나뒹구는 노인의 물건들을 보고서야 비로소 주모가 비법을 배운 것이 아니라 몰래 도둑질을 했다는 사실을 깨닫고 배신감과 분노로 눈썹을 꿈틀거리며 술렁이기 시작했습니다. 노인은 어수선하게 널브러진 자신의 약초 자루를 조심스럽게 주워 올려 탁탁 흙을 털어내고는 굳게 닫혀있는 주모의 방문을 향해 다가가 아주 조용하지만 위험 있는 목소리로 입을 열었습니다. 주모, 언제까지 그 어두운 방 안에 숨어서 두려움에 떨고만 있을 텐가? 스스로 저지른 일의 결과를 외면한다고 해서 진실이 덮어지는 것은 아니니 이제 그만 밖으로 나와 당당하게 사실을 마주하시오. 노인의 목소리는 결코 크지 않았지만 그 안에 담긴 흔들림 없는 맑은 기운은 닫힌 문틈을 뚫고 들어가 공포에 질린 주모의 심장을 강하게 울리며 거부할 수 없는 울림을 만들어냈습니다. 방 안에서 오들오들 떨고 있던 주모는 노인의 목소리를 듣고 마치 저승사자의 부름을 받은 것처럼 화들짝 놀랐지만 더 이상 피할 곳이 없다는 사실을 직감하고
덜덜 떨리는 손으로 문고리를 잡았습니다. 그녀가 삐걱거리는 소리와 함께 방문을 아주 조금 열고 고개를 내밀었을 때 그녀의 얼굴은 며칠 전 노인의 초가집을 찾아와 친절한 척 웃음을 흘리던 때와는 딴판으로 초췌하고 늙어 보였습니다. 헝클어진 머리에 핏기 하나 없는 창백한 얼굴을 한 주모는 마당에 모인 사람들의 싸늘한 시선과 노인의 맑고 깊은 눈동자를 마주하자마자 다리에 힘이 풀려 털썩 주저앉고 말았습니다. 노인은 땅바닥에 주저앉아 벌벌 떠는 주모를 내려다보며 그녀를 탓하거나 화를 내는 대신 인간의 아둔한 욕심이 얼마나 스스로를 끔찍하게 파괴할 수 있는지에 대한 깊은 연민과 슬픔이 가득한 눈빛을 보냈습니다. 내가 그토록 비법을 꽁꽁 숨기려 했던 것은 재물을 독차지하기 위함이 아니라 자네처럼 준비되지 않은 자의 욕심이 닿으면 이 귀한 약초가 독으로 변하여 사람을 해칠까 두려웠기 때문이라네. 라며 노인은 조용히 타이르듯 말했습니다. 주모는 노인의 그 따뜻하고도 날카로운 한마디에 가슴 깊은 곳에서부터 뜨거운 부끄러움이 밀려오는 것을 느끼며 고개를 푹 숙인 채 쥐구멍에라도 숨고 싶은 심정이었습니다. 곁에서 이 모든 과정을 묵묵히 지켜보던 지혜로운 어르신도 주모를 향해 한 걸음 다가가 지팡이로 바닥을 쿵 울리며 호통을 치듯 엄숙한 목소리로 한마디를 덧붙여 사람들의 이목을 집중시켰습니다. 거짓으로 억지로 쌓아 올린 탐욕의 탑은 모래성처럼 결국 제풀에 무너지기 마련이지. 이제라도 노인의 가르침을 깊이 새겨듣고 내 죄를 뉘우치지 않는다면 저 핏물보다 더 끔찍한 화를 피하지 못할 것이야. 어르신의 매서운 일갈에 마을 사람들도 일제히 고개를 끄덕이며 동조했고 주막 마당에는 오직 진실의 무게와 주모의 가쁜 숨소리만이 무겁게 내려앉아 폭풍전야의 고요함을 만들어내고 있었습니다. 이윽고 노인은 이 모든 소란과 오해의 근원인 끔찍한 독을 향해 천천히 발걸음을 옮기며 마을 사람들이 지켜보는 앞에서 직접 뚜껑을 열고 진실의 실체를 만천하에 명백하게 드러낼 준비를 마쳤습니다. 그는 자신이 평생을 바쳐 지켜온 맑은 술의 명예가 한낱 욕심 많은 여인의 도둑질로 인해 영원히 더럽혀지는 것을 막기 위해서라도 저 끔찍한 허상을 사람들의 두 눈으로 직접 확인시켜 주어야만 했습니다. 노인이 육중한 돌뚜껑에 조심스럽게 두 손을 얹자 마치 무언가 터지기 직전처럼 독 안에서 요동치던 소리가 일순간 잦아들며 기괴하고도 숨막히는 긴장감이 온 마당을 팽팽하게 맴돌기 시작했습니다. 노인이 뚜껑을 열려 하자 마을 사람들은 간밤에 피어오르던 붉은 연기와 비릿한 냄새를 떠올리며 혹여나 독 안에서 끔찍한 괴물이라도 튀어나올까 두려워 일제히 비명을 지르며 몇 걸음씩 뒷걸음질을 쳤습니다. 어르신 위험합니다요. 저 끔찍한 악취를 보아하니 필시 저 안에 사악한 마물이 깃든 것이 틀림없습니다라며 건장한 청년 하나가 다급히 앞으로 나서서 노인의 소매를 붙잡고 간곡하게 만류했습니다. 하지만 노인은 빙그레 웃으며 청년의 손을 부드럽게 떼어내고는 마물이 아니라 인간의 헛된 욕심이 만든 그림자일 뿐이니 내게는 조금도 위협이 되지 않는다네. 라며 흔들림 없이 독 앞에 굳건히 섰습니다. 돌뚜껑을 완전히 열어젖히기 직전 노인은 잠시 두 눈을 지그시 감고 마당을 스치는 바람과 하늘을 향해 자신의 맑고 순수한 영혼을 담은 조용하고도 간절한 기도를 속으로 올렸습니다. 상처받고 더럽혀진 붉은 약초의 분노를 가라앉히고 어리석은 여인의 탐욕이 만들어낸 이 끔찍한 핏물이 이 평화로운 산골 마을에 더 이상 어떤 불행도 가져오지 않도록 도와달라는 대자연을 향한 진실된 간구였습니다. 노인의 기도가 끝나자 신기하게도 코를 찌르던 역겨운 비린내가 아주 조금 사그라드는 듯했고 바람결에 실려온 맑은 산의 기운이 노인의 하얀 배적삼 자락을 부드럽게 흔들며 지나갔습니다. 사람들이 다시 숨을 죽이고 지켜보는 가운데 노인의 손에 의해 마침내 육중한 돌뚜껑이 밀려나자 독의 겉면에는 흡사 인간의 핏줄이 터진 것처럼 검붉은 진액들이 기괴하게 엉겨 붙어 흘러내리고 있었습니다. 그것은 맑고 향기로운 술을 담아내던 아름다운 장독의 모습이 아니라 마치 탐욕에 찌들어 병들고 썩어버린 추악한 인간의 심장을 그대로 밖으로 꺼내어 놓은 듯한 끔찍하고 징그러운 몰골을 하고 있었습니다. 누구도 감히 가까이 다가가지 못하는 그 끔찍한 형상 앞에서 오직 노인만이 평온한 표정으로 서서 탁하게 변질되어 썩어가는 욕심의 찌꺼기들을 깊은 연민의 눈길로 조용히 내려다보고 있을 뿐이었습니다.
보시오 여러분. 이것은 나에게서 훔쳐간 비법이 만들어낸 명주가 아니라 맑은 우물물 대신 더러운 웅덩이 물을 쓰고 정성 대신 탐욕을 쏟아부은 대가로 얻게 된 부패한 허상일 뿐이요. 노인은 도간의 끔찍한 상태를 손으로 가리키며 마당에 모인 모든 마을 사람들의 귓가에 똑똑히 박히도록 크고 명확한 목소리로 이 사태의 진짜 원인과 숨겨진 진실을 단호하게 선언했습니다. 그의 말 한마디 한마디는 맑은 샘물처럼 사람들의 흐려진 이성을 깨끗하게 씻어내었고 주모가 퍼뜨린 거짓 소문에 현혹되어 잠시나마 노인을 의심했던 마을 사람들의 어리석은 마음을 부끄럽게 만들기에 충분했습니다. 마을 사람들은 노인의 그 맑고 흔들림 없는 눈동자와 당당한 태도를 바라보며 진정으로 위대한 술 빚는 비법이란 특별한 재료나 기술이 아니라 바로 저 노인의 깨끗하고 사심 없는 마음 그 자체였음을 깊이 깨달았습니다. 사람들의 눈빛에 서려 있던 두려움과 공포는 어느새 노인을 향한 깊은 존경심과 경외감으로 변하여 따뜻하게 빛나기 시작했고 주막마당을 감싸고 있던 기분 나쁜 한기도 노인의 맑은 기운에 밀려 서서히 사라져가고 있었습니다. 이제 사람들의 시선은 진실을 밝힌 노인에게서 벗어나 바닥에 엎드려 죄인처럼 숨을 죽이고 있는 욕심, 많은 주모의 초라한 등 위로 일제히 날카롭게 꽂히기 시작했습니다. 모든 것이 낱낱이 밝혀지고 더 이상 도망칠 곳조차 없어진 주모는 결국 바닥을 기어 나오듯 마당 중앙으로 엉금엉금 기어 나와 노인의 낡은 집신 발 앞에 머리를 조아리고 엎드려 하염없이 눈물을 흘렸습니다. 그녀의 오만하고 교활했던 옛 모습은 온데간데 없이 사라졌고 오직 자신의 끝없는 탐욕이 만들어낸 괴물 앞에 무릎을 꿇은 나약하고 비참한 한 인간의 뼈저린 회한과 두려움만이 초라하게 마당 바닥을 적시고 있었습니다. 노인은 발밑에서 오열하는 주모를 가만히 내려다보며 아무런 말도 하지 않았고 진실이 온전히 드러난 주막의 아침은 사람들의 긴장된 숨소리 속에서 다가올 진정한 용서와 화해의 시간을 조용히 기다리고 있었습니다. 마을 사람들의 차가운 시선이 일제히 쏠린 가운데 마당 한가운데 엎드린 주모는 참았던 눈물을 왈칵 쏟아내며 자신의 모든 죄를 낱낱이 고백하기 시작했습니다. 어르신, 제가 잠시 미쳤었나 봅니다. 그저 돈을 더 벌고 싶은 얄팍한 마음에 어르신의 헛간에 몰래 숨어들어가 귀한 약초와 누룩을 훔쳐냈습니다요. 제발 이 어리석은 년을 한 번만 용서해 주십시오. 주모는 두 손을 싹싹 비비며 바닥에 이마를 돋웠고 그녀의 통곡 소리는 고요해진 주막 마당을 처절하게 울렸습니다. 탐욕에 눈이 멀어 이웃의 정성을 짓밟았던 그녀의 모습은 이제 흔적도 없이 사라지고 뼈저린 후회만 남았습니다. 흙바닥에 엎드려 오열하는 주모를 가만히 내려다보던 노인은 화를 내거나 꾸짖는 대신 깊은 한숨을 내쉬며 매우 안타깝고 슬픈 눈빛으로 그녀를 다정하게 다독였습니다. 자네의 눈물을 보니 이제야 마음속에 껴안고 있던 시커먼 욕심의 덩어리들이 조금씩 씻겨 내려가는 모양이구려. 내가 빚는 술은 맑은 이슬과 정갈한 마음이 만나야만 비로소 향기로운 명주가 되는 법인데 자네의 탁한 탐욕이 이 귀한 약초를 환하게 하여 저주받은 핏물로 만들어버린 것이라네. 노인의 부드럽고도 단호한 설명은 주모의 귓가에 울리며 진정한 뉘우침을 이끌어냈습니다. 노인의 자비로운 말씀을 들은 마을 사람들은 그제야 모든 상황의 전말을 완벽하게 이해하고는 주모의 어리석고 끔찍한 도둑질을 향해 혀를 차며 매섭게 수군거리기 시작했습니다. 아무리 돈이 좋다 한들 평생을 맑게 살아오신 어르신의 정성을 도둑질하다니 천벌을 받아 마땅한 짓이지. 하마터면 저 여편네의 끔찍한 욕심 때문에 우리 마을 전체가 핏물 괴물의 저주에 걸려 멸망할 뻔하지 않았는가. 사람들은 주모를 향해 차가운 질책을 쏟아내면서도 위기의 순간에 화를 내지 않고 차분하게 진실을 밝혀낸 노인의 깊은 지혜에 탄복했습니다. 마을 사람들의 웅성거림이 점차 커지자 지팡이를 짚고 서 있던 지혜로운 어르신이 앞으로 한 걸음 나서며 군중을 향해 엄숙하고 무거운 목소리로 판결을 내리듯 말씀하셨습니다. 남의 소중한 비법을 훔쳐내어 이토록 끔찍한 재앙을 불러온 자가 어찌 이 마을에서 계속 장사를 하며 사람들을 마주할 수 있겠느냐. 주모는 당장 오늘부로 주막의 문을 굳게 닫아 걸고 스스로 저지른 죄업이 맑게 씻길 때까지 조용히 엎드려 참회하는 시간을 가져야만 할 것이다. 어르신의 준엄한 명령에 마을 사람들은 일제히 고개를 끄덕이며
동의의 뜻을 표했습니다. 어르신의 엄한 호통을 들은 주모는 더 이상 변명할 기력조차 남아있지 않았기에 바닥에 엎드린 채로 눈물을 뚝뚝 흘리며 깊이 반성하는 목소리로 대답했습니다. 명심하겠습니다, 어르신. 제가 무슨 염치로 동네 사람들 얼굴을 마주보고 다시 장사를 할 수 있겠습니까요? 당장 주막 문을 닫고 방 안에 틀어박혀 제가 지은 끔찍한 죄를 뼈저리게 반성하며 평생 뉘우치며 살겠습니다. 그녀는 떨리는 손으로 바닥을 짚고 겨우 몸을 일으켜 세웠고 처연한 뒷모습을 보이며 굳게 닫힌 주막의 낡은 문 안으로 무거운 발걸음을 옮겼습니다. 주모가 어두운 방 안으로 사라지고 난 후 노인은 여전히 끔찍한 악취를 뿜어내고 있는 커다란 술독 앞을 향해 천천히 그리고 아주 조심스럽게 다가갔습니다. 그는 주변에 서 있는 마을 청년들을 다정하게 바라보며 이제 이 썩어버린 욕심의 잔해들을 깨끗하게 씻어내어 마을의 평화를 다시 되찾아야 할 때이니 수고스럽겠지만 마을 한가운데 있는 가장 맑고 차가운 우물물을 넉넉히 길어와 주시게 라고 부드럽게 부탁했습니다. 청년들은 노인의 지시가 떨어지기가 무섭게 재빠르게 움직여 커다란 물지개를 짊어지고 맑은 우물가로 달려갔습니다. 얼마 지나지 않아 땀을 뻘뻘 흘리며 우물가에서 돌아온 청년들은 얼음장처럼 차갑고 투명한 우물물이 가득 담긴 커다란 물동이들을 장독대 주변에 조심스럽게 내려놓았습니다. 노인은 소매를 단정하게 걷어 올리고 맑은 물이 담긴 바가지를 두 손으로 공손하게 들어 올린 뒤 눈을 감고 대자연의 용서를 구하는 짧고도 진실된 기도를 조용히 입술로 달싹이며 올렸습니다. 기도를 마친 노인이 첫 번째 맑은 물을 부글거리는 핏물 위로 천천히 쏟아붓자 마당에는 기이하게도 시원하고 상쾌한 바람이 한 차례 훅 하고 불어왔습니다. 노인의 손에서 쏟아진 투명하고 차가운 우물물이 검붉고 끈적이는 핏물과 섞이기 시작하자 마침내 독 안에서 요동치며 끓어오르던 기괴한 소리들이 마치 마법처럼 서서히 잦아들기 시작했습니다. 계속해서 맑은 물을 부어 도간을 씻어내리자 코를 찌르던 역겨운 피비린내와 썩은 악취는 눈 녹듯 사라지고 그 자리에는 그저 평범하고 축축한 흙내음만이 은은하게 남게 되었습니다. 탐욕이 뭉쳐 만들어졌던 섬뜩한 붉은색 액체는 맑은 우물물에 의해 깨끗하게 정화되면서 점차 본래 약초가 자라나던 짙고 어두운 산흙의 빛깔로 완전히 변해가고 있었습니다. 도간의 끔찍한 기운이 완전히 씻겨 내려간 것을 확인한 노인은 안도의 한숨을 내쉬며 주변에서 돕고 있는 청년들의 어깨를 가볍게 두드리며 다음 할 일을 일러주었습니다. 이제 이 흙처럼 변해버린 약초의 찌꺼기들을 조심스럽게 퍼내어 햇볕이 아주 잘 들고 맑은 바람이 통하는 뒷산 양지 바른 곳에 깊이 묻어 다시 자연으로 온전히 돌려보내 주어야만 하네. 노인의 말씀에 따라 청년들은 삽과 바구니를 가져와 독 안의 잔해들을 퍼내기 시작했고 사람들의 얼굴에는 비로소 긴장감이 풀리고 안도감이 맴돌았습니다. 마을 사람들은 너나 할 것 없이 소매를 걷어붙이고 나서서 무거운 찌꺼기들을 뒷산으로 실어 나르고 텅 빈 독을 깨끗한 물로 여러 번 헹구어내며 힘을 보탰습니다. 끔찍했던 재앙의 흔적을 함께 치우기 위해 모두가 한마음으로 땀을 흘리며 육체적인 노동을 하다 보니 아침 내내 사람들의 마음을 짓누르던 두려움과 불쾌한 기분은 어느새 싹 사라져버렸습니다. 흙과 물을 만지며 서로 협동하는 과정 속에서 마을 사람들은 자연스럽게 대화를 나누며 굳어있던 표정을 풀었고 마당에는 다시금 일상적인 활기와 따뜻한 평화가 찾아왔습니다. 썩은 약초의 잔해들이 산속 깊은 곳에 안전하게 묻히고 주막의 마당이 예전의 깨끗한 모습을 되찾자 마을 전체를 무겁게 짓누르고 있던 스산하고 탁한 안개도 거짓말처럼 거쳤습니다. 하늘을 뒤덮었던 잿빛 구름 사이로 눈부시게 맑고 따뜻한 아침 햇살이 쏟아져 내리며 마을 어귀와 노인의 얼굴을 환하게 비추었고 차갑던 공기마저 부드럽고 포근하게 변했습니다. 이 신비로운 광경을 지켜보던 사람들은 자연의 놀라운 회복력과 노인의 맑은 기운이 마을을 완벽하게 구해냈음을 깨닫고 속으로 깊은 감사의 기도를 올렸습니다. 주막 안에서 문틈으로 조심스럽게 마당의 상황을 훔쳐보던 주모는 마을 사람들이 합심하여 끔찍한 저주를 말끔히 씻어내는 모습을 보며 참을 수 없는 뜨거운 눈물을 하염없이 흘렸습니다. 자신이 저지른 어리석고 끔찍한 죄악을
아무런 대가 없이 수습해주고 정화해주는 노인과 마을 사람들의 넓은 아량에 그녀는 가슴이 갈기갈기 찢어지는 듯한 깊은 수치심과 고마움을 동시에 느꼈습니다. 그녀는 이제 정말로 욕심을 버리고 새롭게 태어나야겠다고 굳게 다짐하며 주막에 불을 끄고 방구석에 홀로 조용히 엎드려 진정한 속죄의 시간을 길게 이어가기 시작했습니다. 마당 정리가 모두 끝나고 맑은 기운이 완전히 돌아오자 노인은 이마에 맺힌 땀을 닦아내며 아침부터 크게 놀란 가슴을 쓸어내리느라 고생한 마을 사람들을 향해 다정하게 입을 열었습니다. 간밤의 흉흉한 일로 인해 다들 마음고생이 무척 심하셨을 터이니 괜찮으시다면 모두 저의 누추한 초갓집으로 발걸음을 옮겨 맑고 향기로운 술을 한 잔씩 나누며 놀란 속을 달래보는 것이 어떻겠소. 노인의 따뜻하고 넉넉한 초대에 사람들의 얼굴에는 금세 환한 웃음꽃이 피어났고 모두들 기쁜 마음으로 노인의 뒤를 따라 산길을 오르기 시작했습니다. 노인을 따라 발걸음을 옮겨 마을 어귀를 지나 고즈넉한 산길을 오르던 사람들은 멀리서부터 눈에 들어오는 노인의 정갈한 초가집과 햇살을 받아 반짝이는 장독대를 보자마자 마음이 푹 놓였습니다. 주막 뒷마당의 그 끔찍하고 더러웠던 풍경과는 너무나도 대조적으로 노인의 집마당은 티끌 하나 없이 깨끗하게 쓸려 있었고 맑은 우물물 소리만이 졸졸 흐르며 평화로운 분위기를 자아내고 있었습니다. 이토록 맑고 청정한 공간에서 정성스럽게 빚어진 술이었기에 사람들의 마음을 그토록 따뜻하게 위로할 수 있었다는 사실을 사람들은 다시금 가슴 깊이 새기게 되었습니다. 마당에 도착한 노인은 평소에 이웃들을 위해 가장 정성껏 빚어두었던 아름다운 장독 하나를 조심스럽게 고르고는 깨끗한 천으로 겉면을 정성스레 한번 닦아낸 뒤 뚜껑을 천천히 열었습니다. 뚜껑이 열리는 순간 아침 내내 사람들의 코를 괴롭혔던 그 지독하고 역겨운 악취와는 완벽하게 차원이 다른 마치 산속 깊은 곳에 피어난 수백 송이의 들꽃을 연상시키는 맑고 그윽한 향기가 퍼져나왔습니다. 은은하고 달콤한 그 향기는 마당을 꽉 채우고 사람들의 코끝을 스치며 아침의 충격과 공포로 꽁꽁 얼어붙어 있던 마음을 단숨에 부드럽게 무장해제시켜버렸습니다. 노인의 독에서 피어오르는 진정한 명주의 맑은 향기를 깊게 들이마신 사람들은 마치 영혼까지 맑아지는 듯한 기분을 느끼며 일제히 두 눈을 감고 입가에 행복한 미소를 머금었습니다. 아, 바로 이 향기입니다요. 주막에서 나던 썩은 피 냄새와는 비교조차 할 수 없는 어르신의 맑은 마음과 자연의 정기가 온전히 담긴 진짜 생명의 향기 말입니다. 사람들은 감탄사를 연발하며 노인의 장독대 주변으로 빙 둘러 모였고 진짜 명주는 오직 탐욕 없는 깨끗한 마음속에서만 피어날 수 있다는 평범하지만 위대한 진리를 마음 깊이 찬양했습니다. 노인은 부엌에서 잘 닦인 커다란 조롱박과 깨끗한 사발들을 여러 개 가져와 맑은 향기가 진동하는 도간으로 조심스럽게 박을 밀어넣어 맑고 투명한 액체를 가득 퍼 올렸습니다. 아침부터 끔찍한 환영을 보느라 다들 고생이 많았으니 이 맑은 차 한 잔과 같은 술을 마시고 놀란 가슴을 진정시키며 마음속에 남은 찌꺼기들을 모두 시원하게 씻어내시구려 노인은 인자한 미소와 함께 사람들의 사발마다 넘치지 않도록 맑은 술을 넉넉하게 채워주었고 사람들은 두 손으로 사발을 공손하게 받아들고 깊은 감사의 인사를 올렸습니다. 투명한 은빛을 띠는 맑은 술을 입안에 머금자마자 부드럽고 달큰한 기운이 목줄기를 타고 넘어가며 온몸의 핏줄 구석구석으로 따뜻하고 평온한 기운을 순식간에 퍼뜨려 주었습니다. 술 한 모금에 아침내 겪었던 극도의 공포와 불쾌감, 그리고 주모를 향했던 배신감과 분노 같은 부정적인 감정들이 마치 봄볕에 눈이 녹아내리듯 완벽하게 사라지고 마음이 편안해졌습니다. 사람들은 서로의 얼굴을 마주보며 잔잔한 미소를 지었고 노인의 맑은 정성이 듬뿍 담긴 이 특별한 한 잔의 술이 마을을 다시 하나로 강력하게 묶어주고 있음을 온몸으로 뼈저리게 빌런지를 마주보며 느꼈습니다. 술을 마시고 기분이 한결 좋아진 마을 아낙네들은 가만히 빈손으로 서 있을 수 없다며 서둘러 각자의 집으로 뛰어가 평소 아껴두었던 소박한 나물 반찬과 전을 쟁반에 가득 담아 내왔습니다. 어느새 노인의 넓은 앞마당에는 마을 사람들이 둥그렇게 빙 둘러앉아 소박하지만 정겨운 잔치상이 거나하게 차려졌고 사람들은 맛있는 음식과 맑은 술을 나누며
즐거운 웃음꽃을 활짝 피웠습니다. 끔찍한 악취와 공포로 시작되었던 잔혹한 아침은 맑은 술과 이웃들의 따뜻한 나눔 덕분에 서로의 안부를 묻고 다독이는 세상에서 가장 평화롭고 정겨운 잔치 시간으로 아름답게 변모해 있었습니다. 사람들은 음식을 나누어 먹으며 주모의 어리석은 탐욕이 얼마나 무서운 괴물을 만들어냈는지에 대해 다시금 이야기하면서도 결코 화를 내지 않고 차분하게 스스로의 삶을 깊이 되돌아보았습니다. 우리가 이 맑은 술을 그저 마시기만 할 줄 알았지. 그 안에 담긴 어르신의 깊고 깨끗한 마음의 무게를 미처 헤아리지 못한 점이 참으로 부끄럽고 죄송스럽습니다요. 마을 사람들의 진심 어린 고백에 노인은 그저 너털 웃음을 지으며 빈잔에 다시 맑은 술을 가득 채워줄 뿐 누구에게도 훈계를 하거나 가르치려 들지 않았습니다. 잿마루 한 구석에 편안하게 걸터앉은 노인은 마당 가득 울려 퍼지는 마을 사람들의 경쾌한 웃음소리와 즐거운 식사 모습을 바라보며 마음속 깊은 곳에서부터 벅차오르는 잔잔한 행복과 큰 안도감을 느꼈습니다. 자신이 평생을 바쳐 지켜온 이 맑고 향기로운 술의 비밀이 헛된 탐욕의 위기를 무사히 넘기고 오히려 마을 사람들의 마음을 더욱 단단하고 따뜻하게 이어주는 소중한 매개체가 되어준 것이 너무나도 감사했습니다. 맑은 마음만 있다면 어떠한 시련이나 거짓된 속임수 앞에서도 결코 흔들리지 않고 다시 평화를 되찾을 수 있다는 사실을 온 마을이 함께 증명해낸 뜻깊은 하루였습니다. 마을이 평화를 되찾고 노인의 마당에 따뜻한 온기가 가득 차오르자 간밤의 지독한 악취와 흉흉한 기운에 놀라 멀리 도망을 쳤던 파랑새가 어느새 다시 초가집 지붕 위로 포르르 날아들었습니다. 파랑새는 맑은 햇살 아래에서 마치 노인의 지혜와 마을의 평화를 축복이라도 하듯이 그 어느 때보다도 맑고 청아한 목소리로 지저귀며 마당의 흥겨운 분위기를 한층 더 아름답게 고조시켜 주었습니다. 맑은 술의 향기와 파랑새의 고운 노랫소리, 그리고 사람들의 따뜻한 웃음소리가 완벽하게 어우러진 산골 마을의 풍경은 마치 세상의 모든 근심이 사라진 평화로운 무릉도원과도 같았습니다. 노인의 곁에서 조용히 술잔을 기울이던 지혜로운 어르신은 빙그레 웃으며 노인의 어깨를 다정하게 두드리고는 자네의 그 맑고 변함없는 평정심이 분노의 불길을 물러 끄고 마을을 완벽하게 구원해내었네. 라며 깊은 칭찬을 건넸습니다. 억지로 덮거나 윽박지르지 않고 맑은 우물물로 부패한 욕심을 조용히 씻어낸 자네의 지혜야말로 이 향기로운 술보다 1000배만 배는 더 훌륭하고 값진 진정한 마을의 영약일세. 어르신의 진심 어린 찬사에 주변에서 이야기를 듣고 있던 마을 사람들도 일제히 고개를 끄덕이며 노인을 향해 존경의 눈빛을 보냈습니다. 노인은 어르신의 과분한 칭찬에 얼굴을 붉히며 손사래를 치고는 저주를 씻어낸 것은 내 힘이 아니라 우리 마을의 맑고 깨끗한 우물물과 흙을 파낸 여러분들의 따뜻한 협동심 덕분이지요. 라며 겸손하게 대답했습니다. 그저 주모가 더 늦기 전에 자신의 헛된 욕심이 불러온 무서운 결과를 깨닫고 진심으로 뉘우칠 수 있게 된 것만으로도 오늘 우리가 겪은 이 소동은 충분히 가치 있고 다행스러운 일이라 생각합니다. 노인의 끝없는 자비로움과 넓은 마음에 마을 사람들은 다시 한번 깊은 감동을 받으며 가슴이 따뜻해짐을 느꼈습니다. 어느덧 해가 서쪽으로 뉘엿뉘엿 기울며 산골 마을의 따뜻하고 부드러운 오후의 햇살이 길게 드리워지자 마당에 모여있던 마을 사람들은 서서히 자리를 정돈하고 집으로 돌아갈 채비를 서둘렀습니다. 끔찍한 공포로 시작되었지만 맑은 위로와 나눔으로 마무리된 오늘 하루의 일들을 마음속 깊이 새기며 사람들은 노인에게 여러 번 허리 굽혀 감사의 인사를 올린 뒤 각자의 고즈넉한 일상으로 평화롭게 돌아갔습니다. 노인의 낡은 초가집 마당에는 다시 예전처럼 맑은 물소리와 고요함만이 남았지만 그 고요함 속에는 이전보다 훨씬 더 단단해진 마을의 화합과 흔들리지 않는 맑은 평화가 굳건하게 자리 잡고 있었습니다. 마을 사람들이 모두 돌아가고 난 뒤 산골 초가집에는 다시금 깊고 평화로운 정막이 조용히 내려앉았습니다. 노인은 마당 한가운데 우두커니 서서 붉게 물든 저녁 하늘을 물끄러미 바라보며 오늘 하루 동안 있었던 폭풍 같았던 일들을 아주 차분하고 꼼꼼하게 하나씩 되짚어 보았습니다. 끔찍한 피비린내와 공포로 시작되었던 아침의 혼란은 맑고 차가운 우물물과
이웃들의 따뜻한 마음 덕분에 어느새 향기롭고 정겨운 웃음꽃으로 완벽하게 변해 있었고 그의 마음속 깊은 곳에는 깊은 안도감이 잔잔한 강물처럼 고요하게 흐르고 있었습니다. 헛된 탐욕이 빚어낸 무서운 허상들은 이제 영원히 사라졌고 오직 진실하고 깨끗한 마음만이 이 작은 마당을 다시금 굳건하게 지켜내며 평화를 노래하고 있었습니다. 노인은 마당 한 구석에 놓인 빗자루를 들고 혹시라도 남아있을지 모를 어수선한 기운을 털어내듯 흙바닥을 천천히 쓴 뒤 우물가로 다가가 차갑고 맑은 물을 길어 올렸습니다. 두 손으로 물을 떠서 주름진 얼굴을 정성껏 씻어내자 하루 종일 팽팽하게 당겨져 있던 극도의 긴장감과 피로가 물줄기를 타고 땅속으로 시원하게 스며들어 사라지는 듯한 상쾌한 기분이 들었습니다. 모든 것이 제자리로 돌아왔으니 참으로 다행스럽고 감사한 일이지. 맑은 마음을 지키는 것이 얼마나 어렵고도 소중한 일인지 오늘 새삼스레 다시 깨닫게 되었구나. 노인은 수건으로 얼굴에 물기를 닦아내며 밤하늘에 하나둘씩 모습을 드러내기 시작하는 맑은 별들을 향해 온화한 미소를 지어 보였습니다. 같은 시각 굳게 문을 닫아 걸고 어둠이 깔린 방 안에 홀로 웅크려 앉아있던 주모는 낮에 있었던 끔찍한 사건의 충격에서 좀처럼 헤어나오지 못한 채 계속해서 뜨거운 참회의 눈물을 쏟아내고 있었습니다. 그녀는 자신이 얼마나 크고 무서운 죄를 지었는지 그리고 욕심에 눈이 멀어 훔쳐낸 귀한 정성이 어떻게 핏물이라는 끔찍한 저주로 변해 자신을 덮쳤는지 뼈저리게 깨달으며 가슴을 치고 또 쳤습니다. 내가 미쳤지. 그 알량한 은전 몇 뼘을 더 모아보겠다고 평생을 맑게 살아오신 어르신의 은혜를 원수로 갚으려 하다니. 나는 짐승만도 못한 몹쓸 년이야. 주모는 바닥에 이마를 대고 흐느끼며 자신의 어리석음을 끝없이 자책하고 또 자책했습니다. 주모의 뇌리에는 자신이 퍼부었던 독한 말들과 속임수, 그리고 그 모든 것을 알면서도 끝까지 따뜻한 연민의 눈빛으로 자신을 다독여 주었던 노인의 인자한 주름진 얼굴이 쉴 새 없이 교차하며 떠올랐습니다. 어르신의 맑고 깨끗한 우물물이 썩어가는 핏물을 씻어내던 그 경이로운 순간을 떠올릴 때마다 주모의 시커멓게 얼룩져 있던 탁한 영혼의 찌꺼기들도 눈물과 함께 조금씩 씻겨 내려가는 듯한 신비로운 느낌을 받았습니다. 그녀는 내일 아침이 밝으면 가장 먼저 맑은 물로 목욕 재개하고 노인의 집으로 찾아가 진심으로 엎드려 사죄한 뒤 앞으로는 절대 남의 것을 탐하지 않고 정직하게 땀 흘려 살아가겠다고 속으로 수십 번이나 굳게 다짐하고 있었습니다. 다시 고요한 산골 마을 밤이 점점 더 깊어지자 산속의 서늘하고 맑은 바람이 노인의 낡은 초가집 마당을 부드럽게 감싸고 돌며 낮 동안의 남은 열기를 포근하게 식혀주기 시작했습니다. 노인은 부엌 아궁이에 남은 장작을 조금 집어넣고 따뜻한 온기가 방바닥을 데울 수 있도록 불을 지핀 뒤 저녁 요기를 위해 무쇠솥에 남은 찬밥 덩어리를 맑은 물에 말아 소박하게 끓여냈습니다. 비록 반찬이라고는 잘 익은 김치 한 보시기가 전부인 조촐하고 가난한 밥상이었지만 헛된 탐욕의 위협으로부터 소중한 비법과 마을의 평화를 온전히 지켜낸 뒤에 홀로 맛보는 이 따뜻한 식사는 세상 그 어떤 산의 진미보다도 달고 귀하게 느껴졌습니다. 식사를 마친 노인은 곶마루로 걸어 나와 낡고 매끄러운 기둥에 등을 기대고 앉아 마당 가득히 은은하게 피어오르는 맑은 술, 익는 냄새와 풀벌레들의 조용한 합창소리에 조용히 귀를 기울였습니다. 예전 같았으면 누군가 비법을 훔쳐갈까봐 불안한 마음에 밤잠을 설치며 마당 주변을 서성였겠지만 오늘 밤만큼은 더 이상 그 어떤 불안감이나 두려움도 노인의 평온한 마음을 조금도 흔들지 못했습니다. 맑은 마음이 깃든 진실은 결국 거짓된 탁함을 이겨내고 스스로를 정화한다는 자연의 위대한 섭리를 온 마을 사람들과 함께 확인했기에 노인의 가슴 속에는 그 어느 때보다도 단단하고 굳건한 평화가 든든한 바위처럼 깊게 자리 잡고 있었던 것입니다. 달빛이 구름 사이로 얼굴을 내밀며 마당의 장독대 위로 부드러운 은빛 가루를 눈처럼 소복하게 뿌려주자 가지런히 놓인 크고 작은 항아리들이 반짝이며 마치 노인에게 다정하게 감사의 인사를 건네는 듯 했습니다. 너희들도 오늘 하루 동안 끔찍한 악취와 싸우느라 무척이나 고생이 많았구나. 이제는 나쁜 기운이 모두 씻겨 나갔으니 맑은 이슬과 달빛을 듬뿍 머금고 다시 향기로운 생명으로 피어나거라.
노인은 마치 사랑하는 어린 손주들을 어루만지듯 다정하고 부드러운 목소리로 항아리들을 향해 속삭였고 그 따뜻한 음성에 화답이라도 하듯 장독대 주변에서는 기분 좋은 달큰한 향기가 한층 더 짙게 피어오르며 마당을 가득 채웠습니다. 마루 아래에서 꾸벅꾸벅 졸고 있던 삽살개도 노인의 따뜻한 목소리에 잠에서 깨어 꼬리를 살랑거리며 다가왔고 지붕 위에서 쉬고 있던 파랑새도 달빛을 받아 반짝이는 날개를 접은 채 평화롭게 둥지를 틀었습니다. 짐승들조차 이 작은 초가집에서 뿜어져 나오는 맑고 정갈한 기운에 동화되어 완벽한 안식을 누리고 있는 이 고즈넉한 풍경은 인간의 탐욕이 얼마나 부질없고 자연의 순리가 얼마나 위대한 것인지를 묵묵히 증명해주고 있었습니다. 노인은 삽살개의 복슬복슬한 머리를 다정하게 쓰다듬으며 하늘의 밝은 달을 향해 조용히 미소를 지었고 이 산골 마을에 두 번 다시는 어리석은 욕심으로 인한 끔찍한 비극이 일어나지 않기를 두 손 모아 간절히 기도했습니다. 밤이 더욱 이슥해지자 낮에 노인의 집을 방문했던 지혜로운 어르신이 잠이 오지 않는다며 지팡이를 짚고 천천히 걸어와 노인의 집 살인문을 조심스럽게 열고 마당으로 들어섰습니다. 어르신 밤 공기가 제법 차가운데 어찌 잠자리에 들지 않으시고 이 늦은 시간까지 누추한 이곳으로 발걸음을 하셨습니까요? 노인은 자리에서 일어나 반갑게 어르신을 맞이하며 따뜻한 윗목으로 자리를 안내하고 정성껏 끓인 차를 대접했습니다. 어르신은 따뜻한 찻잔을 두 손으로 감싸쥐고 향기를 깊이 음미하며 낮에 자네가 보여준 그 맑고 흔들림 없는 태도가 자꾸 눈앞에 아른거려 마음이 벅차오르는 바람에 도무지 잠을 이룰 수가 없었다네 라며 환한 웃음을 지어 보였습니다. 두 노인은 팻마루에 나란히 앉아 마당의 고요한 풍경을 바라보며 욕심 많은 주모가 불러일으켰던 그 무서운 소동과 자연이 내린 엄중한 경고에 대해 매우 진지하고 깊이 있는 대화를 조용히 나누기 시작했습니다. 결국 핏물이라는 끔찍한 허상을 만들어낸 것은 약초의 저주가 아니라 그녀 스스로의 마음속에 독버섯처럼 웅크리고 있던 시커먼 탐욕과 거짓이었음을 마을 사람들이 모두 깨닫게 되어 참으로 다행스러운 일일세. 어르신의 뼈있는 말씀에 노인은 조용히 고개를 끄덕이며 맞습니다. 눈에 보이는 재물에 눈이 멀면 자신의 영혼이 썩어가는 끔찍한 악취를 맡지 못하는 법이니 그 여인도 이번 일을 계기로 크게 뉘우쳤을 것입니다. 라고 대답했습니다. 노인과 어르신의 대화는 밤바람을 타고 산골 마을의 어두운 골목골목을 부드럽게 어루만지며 깊은 잠에 빠진 이웃들의 꿈속에까지 맑고 평화로운 가르침의 씨앗을 조용히 심어주는 듯 했습니다. 비록 큰 소란을 겪었지만 이 사건을 통해 마을 사람들은 탐욕의 끝이 얼마나 처참한지 반대로 욕심 없이 맑은 마음을 지키는 것이 얼마나 위대하고 평화로운 기적을 만들어내는지를 가슴 깊이 새기게 되었습니다. 이제 이 산골 마을은 그 어떤 화려한 비단이나 값비싼 금은 보화보다도 서로를 믿고 배려하는 따뜻한 이웃의 정과 자연을 거스르지 않는 정직한 마음을 가장 큰 자랑이자 귀중한 보물로 여기며 살아가게 될 것이 분명했습니다. 늦은 밤까지 이야기를 나누던 어르신이 헛기침을 하며 자리에서 일어나 산길을 내려가자 노인은 대문 밖까지 배웅을 나간 뒤 맑은 하늘에 빛나는 달을 보며 깊은 숨을 크게 한번 들이마셨습니다. 차가운 새벽 공기가 폐부를 찌르며 들어왔지만 그 속에는 거짓이나 탐욕이 전혀 섞이지 않은 티 없이 맑고 청명한 자연의 숨결만이 가득하여 노인의 마음을 더욱 투명하게 닦아주는 듯 했습니다. 노인은 살인문을 꼼꼼하게 걸어 잠그고 다시 마당으로 돌아와 달빛을 받아 은은하게 반짝이는 커다란 술독들을 마치 오랜 전쟁에서 승리하고 돌아온 듬직한 전우들을 바라보듯 깊고 애정어린 눈길로 조용히 어루만졌습니다. 내일 아침이 밝아오면 노인은 또다시 변함없이 이른 새벽에 일어나 우물가에서 가장 맑고 차가운 물을 길어 올리고 산속 깊은 곳으로 들어가 이슬을 머금은 신비로운 약초에 잔뿌리를 캐어올 것입니다. 끔찍한 핏물의 악몽은 이제 어제의 일로 완전히 사라졌고 그의 낡은 초가집 앞마당에서는 오직 이웃들의 지친 심신을 위로하고 얼어붙은 마음을 따뜻하게 녹여줄 진정한 생명의 명주만이 향기롭게 익어갈 것입니다. 주모 역시 스스로 굳게 닫아건 주막의 문 안에서 뼈를 깎는 참회의 시간을 거친 뒤 더 이상 거짓된 웃음이 아닌 진심으로 우러나오는 따뜻한 마음을 가진 정직한 이웃으로 새롭게 다시 태어나게 될 것입니다.
마을 사람들도 내일이면 다시 평화로운 일상으로 돌아가 들판에서 정직하게 땀을 흘리며 농사를 짓고 저녁이 되면 노인의 마당에 삼삼오오 모여들어 맑은 술 한 잔에 하루의 고단함을 씻어낼 것입니다. 그들의 웃음소리는 전보다 훨씬 더 밝고 건강해질 것이며 서로의 마음을 의심하거나 헛된 소문에 휘둘리는 일 없이 맑은 우물물처럼 투명하고 깊은 유대감으로 똘똘 뭉쳐 어려운 일들을 함께 이겨낼 것입니다. 노인이 평생을 바쳐 빚어낸 이 신비로운 술은 단순한 마실거리를 넘어서서 온 마을 사람들의 영혼을 정화하고 탐욕으로부터 그들을 든든하게 지켜주는 수호신과 같은 존재로 영원히 이 산골에 남게 될 것입니다. 방으로 돌아온 노인은 깨끗한 물로 손발을 정갈하게 씻고 머리맡에 놓인 낡은 등잔불에 심지를 살짝 돋운 뒤 평소 즐겨보던 낡은 경전 한 권을 펼쳐들고 조용히 글귀를 읽어 내려갔습니다. 무릇 사람의 마음이란 그릇과 같아서 탐욕을 채우면 악취가 나고 버려지지만 맑은 물을 채우면 세상의 모든 갈증을 해소하는 생명수가 되는 법이다. 노인은 이 오래된 글귀가 오늘 하루 동안 자신이 직접 겪은 일들과 너무나도 똑같이 맞아떨어지는 것에 깊은 감명을 받으며 무릎을 치고 고개를 끄덕이며 혼자만의 깊은 깨달음에 시간을 조용히 즐기고 있었습니다. 밖에서는 밤새 부엉이가 낮고 부드러운 목소리로 우울증을 달래듯 조용히 울고 있었고 그 소리는 두꺼운 창호지를 뚫고 방 안으로 스며들어 늙은 노인의 평온한 마음에 자장가처럼 다정하게 내려앉았습니다. 오늘 아침까지만 해도 그토록 잔인하고 무섭게 마을을 짓누르던 피비린내와 끔찍한 저주의 기억은 흔적도 없이 사라지고 이제 이 산골 마을을 감싸고 있는 것은 오로지 대자연이 허락한 가장 깊고 평화로운 고요함 뿐이었습니다. 노인은 등잔불을 입김으로 훅 불어끄고 자리에 누워 내일 장독대 뚜껑을 열었을 때 피어오를 그 맑고 달큰한 햇술의 아름다운 향기를 상상하며 눈가에 깊고 다정한 주름을 만들어 내며 기분 좋게 미소 지었습니다. 욕심 많던 주모의 어리석은 도둑질이 비록 하룻밤에 끔찍한 악몽을 만들어내긴 했지만 그 악몽 덕분에 마을 사람들은 노인의 맑은 마음이 가진 진정한 가치를 뼛속 깊이 깨달을 수 있는 귀중한 기회를 얻었습니다. 만약 그런 시련이 없었다면 사람들은 영원히 노인의 술을 그저 맛 좋은 음료로만 여겼을지 모르나 이제 그들은 그 맑은 액체 한 방울 한 방울에 담긴 노인의 숭고한 희생과 정성을 가슴 깊이 존경하게 되었습니다. 노인은 눈을 감고 누워 이웃들의 따뜻한 얼굴들을 하나하나 떠올리며 자신이 이 척박한 산골에 들어와 맑은 술을 빚으며 살아온 지난 세월이 참으로 보람차고 아름다웠음을 진심으로 감사하게 되었습니다. 노인은 잠결에 파도처럼 밀려오는 지난 시절의 아련한 추억들을 조용히 더듬어 보았습니다. 젊은 시절 스승에게 처음으로 약초를 구별하는 법을 배우고 맑은 물의 소중함을 깨달았던 그 뜨거웠던 여름날의 기억들이 새록새록 피어났습니다. 스승님, 저의 어리석은 제자가 부족하나마 스승님의 맑은 가르침을 욕되게 하지 않고 헛된 탐욕의 위기 앞에서도 굳건하게 비법을 지켜내었습니다. 노인은 꿈속에서 만난 옛 스승의 인자한 얼굴을 향해 깊이 고개를 숙이며 자신이 짊어졌던 길고도 외로웠던 비법 전수의 무거운 짐을 드디어 무사히 지켜냈다는 뿌듯함에 가슴이 뭉클해짐을 느꼈습니다. 꿈속의 산골 마을은 언제나처럼 맑은 햇살과 부드러운 바람이 가득했고 마당에서는 동네 아이들이 장독대 주변을 빙글빙글 돌며 즐거운 숨바꼭질을 하고 있었으며 주모도 환하게 웃으며 그들에게 따뜻한 떡을 나누어 주고 있었습니다. 끔찍한 핏물이 끓어오르던 흉악한 항아리는 온데간데 없고 오직 투명하고 맑은 샘물만이 넘쳐 흘러 온 마을을 촉촉하고 생기 있게 적셔주는 아름답고 평화로운 풍경이 노인의 깊은 단잠을 부드럽게 감싸고 돌았습니다. 노인은 이 아름다운 꿈이 내일이면 틀림없이 현실이 되어 자신의 눈앞에 찬란하게 펼쳐질 것임을 너무나도 잘 알고 있었기에 그 어느 때보다도 가장 깊고 편안한 호흡을 내쉬며 세상의 모든 근심을 내려놓고 평안한 안식에 빠져들었습니다. 산짐승들도 깊은 잠에 빠져들고 산자락을 휘감아 도는 바람 소리마저 잦아든 가장 깊고 어두운 밤. 노인의 초가집 지붕 위로는 수많은 별들이 쏟아질 듯 촘촘하게 박혀 마을을 환하게 지켜주고 있었습니다. 이 낡고 소박한 초가집은 화려한 기와집이나
거대한 궁궐처럼 웅장하지는 않았지만 탐욕을 이겨낸 맑고 고결한 정신이 깃들어 있기에 세상 그 어떤 요새보다도 튼튼하고 안전하게 마을의 평화를 수호하는 거룩한 성소와도 같았습니다. 내일 아침 햇살이 다시 장독대를 비추면 맑은 술은 또 한 번 생명의 숨결을 품고 피어나 이웃들의 지친 마음을 위로하고 산골 마을의 끝없는 사랑과 따뜻한 평화를 가득 채워줄 것이 분명했습니다. 만약 훗날 누군가 이 조용한 산골 마을을 지나가게 된다면 사람들은 깊은 밤핏물로 변해버린 항아리의 무서운 기담을 신비로운 전설처럼 이야기하며 후대에게 탐욕의 위험성을 엄중하게 경고하는 교훈으로 삼을 것입니다. 욕심에 눈이 멀어 맑은 정성을 훔치려 들면 아름다운 명주도 끔찍한 핏물로 변하여 내 영혼을 갉아먹을 것이니 항상 마음을 거울처럼 맑게 닫고 이웃을 사랑하며 살아가거라. 부모들은 아이들을 무릎에 누이고 노인의 맑고 지혜로운 이야기를 들려줄 것이며 그 아름다운 가르침은 산골 마을의 차가운 우물물처럼 영원히 마르지 않고 대대손손 맑게 흐를 것입니다. 마을을 휩쓸고 지나간 거대한 폭풍우는 낡은 초가집 앞마당의 먼지를 씻어내고 거짓된 욕망의 껍데기를 모두 벗겨내어 오직 진실하고 단단한 알맹이만을 반짝이게 남겨두는 가장 위대하고 아름다운 정화의 의식이 되었습니다. 주모가 흘린 뜨거운 참회의 눈물은 마을에 얼어붙은 흙을 녹이는 따뜻한 걸음이 되었고 노인이 보여준 흔들림 없는 평정심은 이웃들의 마음속에 단단한 뿌리를 내리는 굳건한 평화의 씨앗이 되어 영원히 살아 숨쉬게 될 것입니다. 이제 더 이상 비법을 도둑맞을까 걱정할 필요도 없이 노인과 마을 사람들은 서로의 맑은 눈빛을 믿으며 자연이 허락하는 가장 평온하고 행복한 시간들을 조용히 그리고 아주 오랫동안 함께 나누며 살아갈 것입니다. 기나긴 이야기를 따라오시느라 놀란 가슴을 쓸어내리셨을 여러분. 끔찍했던 핏물의 환영은 맑은 우물물에 모두 깨끗이 씻겨 내려갔고 산골 마을은 다시금 따뜻하고 향기로운 밤의 고요함 속으로 깊이 잠겨들었습니다. 창밖의 서늘한 바람 소리는 욕심을 버린 자만이 누릴 수 있는 가장 평온하고 아름다운 자장가이니 복잡한 세상의 모든 근심 걱정일랑 잠시 다 내려놓으시고 노인의 맑은 술 한 잔을 상상하며 마음을 편안하게 누이시길 바랍니다. 거친 바람도 맑은 마음 앞에서는 결국 조용히 잦아들기 마련이니 오늘 밤은 부디 헛된 욕심이나 근심 없이 저 밤하늘의 고요한 달빛처럼 평안하고 따뜻한 꿈속으로 편안히 안착하시길 바라오. 눈을 지그시 감고 호흡을 천천히 가다듬어 보시면 산골 초가집 장독대에서 은은하게 피어오르는 달큰하고 맑은 술 익는 냄새가 여러분의 지친 어깨를 부드럽게 감싸주며 코끝을 다정하게 스치고 지나가는 것을 조용히 느끼실 수 있을 것입니다. 노인의 따뜻한 미소가 방안을 환하게 비추고 지혜로운 어르신의 든든한 지팡이 소리가 악몽을 멀리 쫓아내줄 것이니 이 깊은 밤 아무런 두려움 없이 가장 안전하고 포근한 어둠에 품속으로 몸을 온전히 맡기셔도 좋습니다. 어두운 밤이 지나면 맑은 햇살이 다시 떠오르듯 여러분의 내일도 이 고즈넉한 마을의 아침처럼 티 없이 맑고 찬란한 희망으로 가득 차오를 것을 굳게 믿으며 이제 길고 길었던 기담의 막을 서서히 내리려 합니다. 이제 무거운 눈꺼풀을 조용히 내리시고 마음속에 묻어둔 탁한 찌꺼기들은 노인의 맑은 우물물에 훌훌 털어 씻어내 버리신 뒤 깊고 깊은 평화의 바다로 천천히 부드럽게 헤엄쳐 들어가시길 바랍니다. 우리 마음속에 숨겨진 작은 탐욕의 불씨조차 따뜻한 나눔의 물결로 아름답게 덮어지기를 바라며 저 역시 산골 마을의 고요한 달빛 아래에서 여러분의 건강하고 평안한 내일을 위해 두 손을 모아 간절하고 따뜻한 기도를 올리겠습니다. 비워낸 자리에는 언제나 더 맑고 아름다운 것이 채워지는 법이니 모든 시름을 잊고 깊고 따뜻한 잠의 세계로 부드럽게 빠져드시어 내일은 더욱 환하고 맑은 미소로 아침을 맞이하시길 진심으로 소망하오. 편안히 주무시구려.